แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแตบไต้ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวงก็ดี ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย บ่ายโมง บ่ายสอง บ่ายสามนะ ก็มาหมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นก็ตั้งจื้อไว้ว่ารายก๋านสารธรรมยามบ่าย ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกับป้อออกศรัทธาแหมวันนึ่งเนาะ มาปะกั๋นวันนี้ก็เป๋นวันศุกร์เน่อศรัทธา ศุกร์เอาเหล้า เสาร์ก็เอาหน่วย ศุกร์สดใส วันนี้วันศุกร์ตี้ 17 แล้วกั๋นเนาะ 17 วันนี้ก็คือเป๋นวันศุกร์ ต๋ามปกติแล้ว ต้านตังหลายก็จะได้ฟังรายก๋านจากต้านพระครูอภิวัฒนวิกรม เปิ้นจะมาเข้ารายก๋านในวันศุกร์เนาะ วันศุกร์ แต่ว่าวันนี้ต้านอาจ๋ารย์พระครูเปิ้นก็มาเนี่ย มาตี้วัดพระธาตุดอยน้อย มาฉันเพลตวยกั๋นเนี่ยนะ เปิ้นมาเข้าร่วมประชุมนะ เข้าร่วมประชุม เดี๋ยวนี้ยังบ่เลิกเน่อ ก็หันว่า เออ ถ้าบ่ตันเวลาเนาะตุ๊ลุง แตนผมก็เน่อนะ ตุ๊ลุงก็ ช่วงเจ๊าก็ไปแป๋งเขิงแป๋งหยัง ตั้งโต๊ะตั้งตั่ง เปิ้นประชุมโต๊ะหมุ่นนะ คณะพระสงฆ์สองตำบลเนี่ย ตึงเขต 1 เขต 2 มาหมด มากู้ต๋นกู้องค์ หลวงป้อก็ไปวัดหนองบ่าจับมา ก็มาเข้าอันประชุมรวมกั๋นเนาะ ก็อาจ๋ารย์พระครูก็ดำเนินรายก๋านหั้นนะ เปิ้นก็ประชุมคณะสงฆ์ ก็หลายเรื่องอยู่ เรื่องบวชเณรพักร้อนพ่องหยังกะ หลายอย่างเนาะ มันเมินเนี่ยก็ประชุมกั๋นได้เตื้อนึ่ง อันนั้นก็เลยแจ้งหื้อศรัทธาญาติโยมว่า อาจ๋ารย์พระครูบ่ได้สะดวกจัดเน่อ เปิ้นเข้าร่วมประชุม เพราะว่าเปิ้นเป๋นเลขาหลวงป้อตวยเนาะ ก็บ่เป๋นสังละศรัทธา เปื้อว่าบ่หื้อมันเงียบเหงา ตุ๊ลุงก็ได้รับฉันทานุญาตจากอาจ๋ารย์พระครูอภิวัฒนวิกรม ตุ๊ลุงไปแตนเลยเนี่ย แต่เจ๊าก็อยู่หั้นน่ะกับเปิ้นน่ะนะ เปิ้นเข้าร่วมประชุมสักกำเนี่ย ตุ๊ลุงก็สดมานี่ มาเลาะเนาะ นั่งถ่าเข้ารายก๋านเนี่ยเนาะ ต่อไปจะเอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านช่วงเวลาตั้งแต่ 15 ถึง 17 นาฬิกาเนาะ ศรัทธาญาติโยมก็ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสักเนาะ FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นชัดเจนเนาะ ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ องคาโลงในเมืองก็ฟังกั๋นไปเถิงหลายดอยปู้นเน่อนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ แม่แจ่มก็ฟังกั๋นนักกั๋นหลายนะ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง ของป้ออุดมพุทธวงศ์เนาะ ป้ออุดมพุทธวงศ์ และขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง วัดบุญญวัฒน์วิหารด้วยเน่อ ปี้น้องตางลำปาง ก็ฟังกั๋นเป๋นบริเวณกว้างเนาะ ครอบคลุมไปหลายอำเภอเนาะ วัดบุญญาวาสนี่นะ ก็ต้องขอขอบคุณเจ้าหน้าตี้คอนโทรลตี้เปิ้นลิงก์สัญญาณไป บ่ว่าจะเป๋นตังฝ่ายบรรพชิตและฆราวาสเนาะ เปิ้นเฝ้าสถานี ถ้าเปิ้นเกาะก้องสัญญาณ เสียงตุ๊ลุงก็บ่ได้ไปอะนะ ฉะนั้นก็ต้องขอขอบคุณเนาะ กับศรัทธาญาติโยมเนาะ ตี้ฟังกั๋นรายก๋าน แต่เจ๊าก็สีบดสีโมมาหน่อยนึ่ง เดี๋ยวนี้แดดมาแทบแล้วเฮ้ย ตังสายดอยหล่อนี่นะ แต่คืนนี้ก็ฝนลงมาหน่อยนึ่งก็บ่หลายอะนะ ก็ลุ่ม โอ้โห ขี้โคล กวาดตึงตุ๊น้อย สองคน แบ่งกับคนกึ๋ง แต่ตุ๊ลุงแล้วหนักหน่อยก็ฮะ มันกว้างเลยเดี๋ยวนี้ ใบไม้ใบตอกก็มันมากับลุ่มนั่นแหละนะ ตอนเจ๊าก็กวาดยากหน่อยมันเปะ ก็ส่ำว่าวันนี้เอาตวยกั๋นเน่อเนาะ จ้วยกั๋น จ้วยกั๋น วันนี้เปิ้นจะมาประชุมนาเอกอะ ไปขายหน้าขายต๋านะ ก็เลยจ้วยกั๋นกวาดเนาะ ศรัทธาเนาะ อยู่ในกลุ่มหั้น อยู่วัดกลุ่มวัดอะนะ หลวงพ่อเปิ้นก็ขอหลวงพ่อก้อยดูแลวัดเฝ้าวัด ศรัทธาญาติโยม ฟ้าฝนนี่ก็บ่แน่เน่อ แลงมานี่นะ ก็อาจจะตกอยู่เป๋นบางพื้นตี้เนาะ เอาในก่อนเนาะ ศรัทธา ชีวิต ชีวิตเป๋นเรื่องตี้ต้องเฮียนฮู้มากกว่าก๋านปล่อยหื้ออยู่เปล่าประโยชน์แน่ ศรัทธา คนเฮานี่อยู่เปล่าประโยชน์นะ บ่ได้กึ๊ดบ่ได้หา มันจะไปสนทนากับหลวงป้อตี้เปิ้นอยู่ทกเมื่อ หลวงป้อนี่ประสบก๋ารณ์เปิ้นนัก เอ๊ะ ลืมจื้อเปิ้นละ เปิ้นอยู่เมืองแป้ปู้นนะ เมืองน่านกั๋นเนาะ เมืองน่าน เมืองแป้ เมืองแป้ เปิ้นว่าเมื่อก่อนตุ๊ลุงก็เกยเป๋นทหารเก่านะ แล้วลาทหารเก่ามาก็มาเป๋นนักธุรกิจอะ นี่ บริหารเงินก็หลายอยู่นี่ แล้วก็เปิ้นมาตั้งหลักปักฐานอยู่ตี้เนี่ย อำเภอดอยหล่อนี่นะ แล้วเปิ้นก็ไปบวชเนาะ บวชแล้วก็มาอยู่ตี้วัดโทกเมื่อ สำนักสงฆ์โทกเมื่อ มันดักหูยินใจ๋ไก่ปะเหี่ยวตวยว่า เปิ้นก็แป๋งก๋ำแป๋งล้อมวัด จากสูงลงอยู่ตี้ต่ำ เปิ้นว่านะ โอ้ เกยบริหารเงินเป๋นแสนเป๋นล้าน เกยเป๋นทหารมาเนาะ ธุรกิจ นักธุรกิจเก่า แต่ว่าเปิ้นก็ปล่อยวางหมดอะ เปิ้นว่านะ มาอยู่กับวัดกับวา บำเพ็ญบารมีธรรมไป อันนี้ก็ได้สนทนาธรรมกับเปิ้นเนี่ยกะนะ แล้วก็เปิ้นบอกว่า ไอ้เนาะ แม้ว่าก๋านเกิดมาเป๋นคนจะทำหื้อคนเฮามีความตุ๊กข์ แต่ว่าความเป๋นตุ๊กข์สอนหื้อเฮาเฮียนฮู้เนี่ย แล้วก็ทำหื้อเฮามีโอกาสหาตางตี้จะป๊นตุ๊กข์ได้ โอ้ ตั้งแต่หลวงป้อปล่อยวางเนี่ย หมดตุ๊กข์อะ เนาะ ก๋านเฮาแบกก็หนักไอ้กะนะ เฮาปล่อยก็วาง ก็บางเบาไป แล้วสิ่งตี้น่ากลัวตี้สุดนะ ของก๋านเกิดมาเป๋นมนุษย์เป๋นคนเนี่ยนะ ก็คือก๋านจ๋มจ่ออยู่กับโตษชะตา โตษโชคชะตากั๋นเนาะ โหยหาใคร่ครวญ คร่ำครวญเรื่องในอดีต โดยบ่ยอมทำปัจจุบันหื้อดีตี้สุดเนี่ย อดีตมันก็ผ่านไปนะ อดีตนี่มันผ่านไปมันก็มีเนาะ ศรัทธา วันนี้ก็จะเป๋นอดีตแหมพูกละนะ แล้วก็พูกก็จะเป๋นมาวันนี้นี่นะ แล้วเปิ้นว่าก๋านปล่อย ก๋านเปลี่ยนแปลง และก็ก้าวออกไปวังวนเรื่องตุ๊กข์เดิมๆ เป๋นสิ่งตี้ยากสำหรับก๋านมีชีวิตอยู่นี่ แล้วเปิ้นบอกว่า แต่ก๋านเฮียนฮู้ตี้จะหาตางแก้ไข คือโอกาสตี้ดีตี้สุดสำหรับก๋านมีชีวิตนี่ เฮายังมืนต๋า เฮายังแผบหู แผบหูมันจ้างว่าเนาะ เฮายังได้ยินอยู่นะ เฮายังมีต๋า มีปาก มีพละก๋ำลัง เฮาก็ศึกษาไป เปิ้นก็บอกว่าชีวิตมีทั้งเรื่องตี้ทำหื้อร้องไห้นี่ และก็มีทั้งเรื่องตี้ทำหื้อยิ้มได้ อันนี้นี่แน่นอนกั๋นเนาะ เวลาเฮามีสุขก็ยิ้มแย้มแจ่มใส เวลามีตุ๊กข์ก็ร้องไห้ อันนี้มันเป๋นสัจธรรมเนาะ ชีวิต บ่จ๋ำเป๋นจะต้องดีตี้สุดนะ แต่ก๋านมีจีวิตบ่ควรทำหื้อตั๋วเองเลว แล้วเปิ้นก็บอกว่า มีความฮักได้ มีความฮักได้ แต่ควรเข้าใจ๋ว่า ความฮักอาจจะบ่รุนแรง บ่โรแมนติก นะ โรแมนติกเหมือนในหนัง นะ แล้วก็ควรเฮียนฮู้ว่า ความผิดหวังมันเกิดขึ้นได้เสมอ ก็ไปเป๋นหยัง ว่าก็ผิดหวังกั๋นหลายอยู่ก้าเนาะ ว่านี่นะ 16 อะ พ่องก็สมหวัง พ่องก็ผิดหวัง อ่ะ เป๋นธรรมดาเนาะ เป๋นหยังอะ จ้างหายจ้างตวย แต่บ่ควรตี้จะเสียเวลานั่งบ่นด่ากับความผิดหวัง โอ้ มันมาอี้แต๊ๆ ตี้เฮาเอาดูนี่ มันผ่านไปแล้วเนาะ ก๋ำลังใจ๋ตี้ดีตี้สุด คือควรเริ่มจากตั๋วเฮาเอง แน่ ตั๋วเฮาเองนะ ก๋ำลังใจ๋ บ่ใจ้ว่าไปวิ่งไปขอก๋ำลังใจ๋จากคนนั้นคนนี้คนอื่น แน่ ก็บ่ใจ้เหมือนเก่านะ เฮาควรตี้เฮาจะเฮียนฮู้ และก็มีความเข้าใจ๋ไว้ว่า วันนึ่งของก๋านมีจีวิต มันทำหื้อเฮาเกิดขึ้น มันเฮาแก่ขึ้นก็แน่นอน ก็แก่มาตึงวัน บ่ควรตี้จะประมาทในวัย และก็วันเวลานะ ความดีควรรีบทำ ความผิดควรตัดทิ้ง นี่ เพราะว่าวันพรุ่งนี้บ่มีสำหรับเฮาแถมแล้ว นี่ อย่างน้อยวันนี้เฮาได้ทำดีตี้ดีตี้สุด ทำดีวันนี้นะ ทำดีตี้สุด เฮาบ่ฮู้ว่า พรุ่งนี้ได้เป๋นอย่างใดจ๊ะ เฮาบ่ฮู้แน่นะ ว่ามันจะมาอย่างใดเนาะ ศรัทธาญาติโยม โอ้ ขอบคุณเน่อ เปรียญธรรมเอกนะ ส่งมา สาธุเน่อ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ไหนๆ ก็มาตกมาแตนจะบรรยายเหมือนเปิ้น มันก็บ่ใจ้จางตุ๊ลุงนะ ก็เอานี่ก่ะเนี่ย เอาธรรมพ่องก้า เอาเกร็ดความฮู้ตี้เปิ้นส่งมาพ่องก้า นิทานธรรมพ่องก้า นี่ เวลามันละมอกชั่วโมงนี่ยังแควนนี้ อันนี้มัน 2 ชั่วโมงก่ะลูก แล้วเดี๋ยวตุ๊ลุงก็พักครึ่งไว้กำนึ่ง อันนั้นก่ะเนาะ อดสะอดสาฟังกั๋นไปเน่อ ถ้าฟังกั๋นไปก็ ถ้าเดี๋ยวตุ๊ลุงสลัมปั้งปาดไป โอ้ วันนี้เป๋นวันก๋านเลยนะ มันนึกกี่อันนะ มันกี่ลงวันนะ คนเฒ่าเนาะ เอ๊ะ วันนี้นี่เป๋นวันตี้ 18 ตวยนะเนี่ย มันล้ำไปอะนะ มันก็เป๋นคนธรรมดา มันก็เป๋นธรรมดาสำหรับคนเฒ่าอัลไซเมอร์ ปั๊มปั๊มเป๋อเป๋อพ่องเอ้ยนะ ก็เป๋นก๋านตี้ว่าเฮามาออกรายก๋านก็ดีอย่างนึ่ง ดีอย่างใดตุ๊ มันได้พัฒนาสมองเหมือนกั๋นเน่อ มันจะหลับๆ นอนๆ เนี่ย คือหมายความว่า อู้ง่ายๆ เนาะ มีดตี้เฮาฝุนตึงวันตึงวันมันก็ผายนะ มันผายก็กำยอง เพราะว่ามันผาย ไปว่าผ้า ไปว่าคุยลิ้นผ้านะ มาผ้าผายนะ ก็คือมันคมอะ นะ มีดนี่เฮาฝุนไว้ในฝัก เฮาจักมา มันก็แหมเหมือนมันไปขี้เมฆนี่ ขี้เมฆก็คือสนิมนะลูกเนาะ มันไปขี้เมฆ เตือนเอาผ้าเฮาธรรมดานะ สมัยก่อนน่ะ ฝุนนี่เริ่มมาๆ เนี่ย โอ้โห อย่างมีดตี้เปิ้นนั้น ตัดไว้ลูกในมีดน่ะ เอาซุกไว้ในฝัก ผู้มาเนี่ย โอ้โห แดงปุ๋ยเลย มันเป๋นขี้เมฆ เปิ้นว่าขี้เมฆมันเกิดกับเหล็กแต๊ๆ เนาะ ศรัทธาเนาะ แต๊ก่ะ ขี้เมฆมันเกิดกับเหล็กแต๊ๆ ฉะนั้นศรัทธาญาติโยมตังหลาย อันว่าตุ๊ลุงมาเข้ารายก๋านนี่ก็ มึนวันก่อน แต่พ่อง ลิ้นพ่อง มีสาระไร้สาระพ่องนี่นะ ตุ๊ลุงก็เอาน้ำเอาธรรมมาเป๋นตี้ตั้งเนาะ อาจ๋ารย์พระครูกัลยาณปราโมทย์ ตุ๊ลุงก็เข้าหมั่นตวยอะ เข้าหลายวันตวย แล้วก็ตึง 2 ชั่วโมง ตุ๊ลุงเอาหยังมาอู้ล้ำเหลือนะ ก็ตุ๊ลุงก็เอาเนี่ยกั๋นนะ เอาธรรมเมืองมาเตสน์พ่องก้า เอาหื้อคนเฒ่าฟัง คนเฮามันหุมเหมือนกั๋นเนาะ ฟังพ่องก็หุม ธรรมบรรยายแบบปฏิภาณโวหารเนี่ย พ่องก็หุมเปิ้นเตสน์ธรรมนะ เตสน์ธรรมสาธาโว คนเฒ่าบ้านเฮาเมื่อก่อนเนี่ย สุมาเด้อ เปิ้นบ่ใจ้ฮู้ดอก เปิ้นมาเตสน์บรรยายเนี่ย เปิ้นเตสน์ พอจะจบละ โต๊ะ โต๊ะ ฮะ ก็ตุ๊เจ้านี่ยังเตสน์นำเด้อน่ะ โห ก็เปิ้นบรรยาย เปิ้นเตสน์อยู่น่ะ โอ้ย บ่ฮู้ โห ก็ยังนำมวยมันเยินเสียงได้เด้อเนี่ย นี่ มันเข้าใจ๋แล้วบ่ว่าโต เปิ้นเตสน์บรรยายปฏิภาณโวหารน่ะ ไอ้เนาะ มันมีเหมือนกั๋นเด้อ ศรัทธาเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเตสน์ธรรมปารมีกั๋นเด้อนะ ธรรมปารมี ตานะปารามีสัมปันโน ทำปารมีอย่างใดก็ลองฟังผ่อเน่อศรัทธาเน่อ น้ำธรรมกำสอนเฮาฟัง จางเก็บจางจ๋ำก็ดีหมดเน่อ แต่เปิ้นก็ก้อนก้ายจากพระโอษฐ์ของพระสัมมาสัมพุทธเจ้านะ เนาะ ฟังไปก็เดี๋ยวตุ๊ลุงก็เซาะเก็บธรรมมาเล่าธรรมนะ เดี๋ยวก็ได้รายการช่วงแรกก็เปิดสายสักหน่อยนะ เนาะ แล้วก็พักครึ่งกำแล้วก็เข้ารายการช่วงสองแถมเนาะ 2 ชั่วโมงเนี่ยมันพอดีอะนะ ตุ๊ลุงมันขี่อู่ไปตังหน้า แล้วเดี๋ยวก็แตนซิ่ว แล้วเดี๋ยวก็มอ แล้วเดี๋ยวก็ โธ่ ไหลจะดีนะ แล้วเดี๋ยวก็แตนซิ่ว มันก็เป๋นธรรมดานะ อารมณ์ก๋านอู้เนี่ยนะ อารมณ์ก๋านพูดเนี่ยมันไม่เหมือนกั๋น บางวันมันก็อู้โมนจ๋าหวาน บางวันเนี่ยมันก็อู้บ่ใค่โมนเนี่ยเนาะ อ้าว ฟังธรรมนะโยมเน่อ ธรรมปารมี อ้าว ตั้งอกตั้งใจ๋ฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัตถะ โข ยังมีในกาละคาบนึ่ง พระพุทธเจ้าอยู่สถิตสำราญบนเหนือเขาคิชฌกูฏ อันมีตี้จิ่มใก้เมืองราชคฤหนคร กับด้วยหมู่เจ้าภิกขุสังฆะตังหลาย สังฆะอย่าว่าได้ 1,250 ต๋น เตียนย่อมเป๋นอรหันตาจุ๊ต๋นต๋นเต้า เว้นไว้แต่มหาอานันทะเถรเจ้าเป๋นเสขบุคคลต๋นเดียว บ่มาได้เป๋นอรหันตาเตื้อแล ตถา ในกาละยามใดพระยา ในกาละยามนั้นก็ยังมีพระยาอินทร์กับตังเตวดาตังหลาย ได้ 20,000 ต๋น ก็มีเต้าจตุโลกปาลตังสี่ก็ดี กับตังเตวดาตังหลาย ในจั๊นฟ้าจาตุมหาราชิกาได้ 20,000 ต๋น มีสหัมปติพราหมณ์ตังสี่นา อันอยู่ในสุทธาวาสก็ดีนา ก็มาประสุมจุมนุมกั๋นในสำนักแห่งพระพุทธเจ้า ก็เอากั๋นมานบไหว้พระพุทธเจ้าและอรหันตาเจ้าตังหลาย แล้วก็นั่งอยู่ตี้อันควรแก่ต๋น ดังอั้นก็มีแล ตัสมิง ขเณ ในขณะยามนั้นนา พระพุทธเจ้าก็อนุญาตแก่มหาสารีบุตรเถรกับพระมหาสุภูติเถรเจ้าตังสอง หื้อได้พิจารณายังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย ส่วนอันว่ามหาเถรเจ้าตังสองก็หื้อปุจฉาวิสัชนาเจียรจาเซิ่งกั๋นไปมาแก้ไขปารมีธรรมตังมวลนา หื้อแจ้งหันนา หื้อแจ้งหันแก่ปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย อันเป๋นปรมัตถธรรมอันแควนยิ่ง จึงกล่าวปัญญาปารมีแห่งพระโพธิสัตว์เจ้าตังหลาย เป๋นแก่นเป๋นสาร เป๋นตี้จะจังตี้เปิ้งแก่ปุคคละหญิงจายตังหลาย ได้สร้างได้เขียนนั้น และก็ได้เล่นไว้ปู๋จาสังวาสสวาธิยายไปไว้เป๋นของขมัน ขนันเป๋นยันต์อันวิเศษเหตุ ดังอั้นปัญญาปารมีธรรมอันเป๋นอุตตมะอันอุดมยิ่ง เตียนย่อมหื้อฮักษายังปุคคละผู้ปฏิบัติกับต๋ามหื้อได้เถิงสุขยังสามประก๋าน คือว่าในเมืองฟ้าและเมืองคน ตราบต่อเต้าอุตตมะมหานิพพานเป๋นตี้แล้ว เตียน ย่อมหื้อปุคคละผู้นั้นมีวรรณะเนื้อต๋นอันเล่างามนะ เป๋นตี้ฮักจ๋ำเริญใจ๋แก่ผู้ได้ปบได้หัน หื้อเป๋นตี้ผ่อเล็งดูแล เป๋นตี้ผ่อตี้เล็งดูแล ก็บ่ฮู้จักอิ่มก้ายแก่คนและเตวดาตังหลาย เหตุดังอั้นปัญญาปารมีธรรมดวงนี้จึงงามยิ่งกว่าแก้วมณีโชติแห่งพญาจักรวรรดิ เหตุว่าปารมีธรรมหากฮักษาต๋นตั๋วแล้วแล ว่าอั้นในกาลยามนั้น พญาอินทราเจ้าจึงไหว้สาถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจุ่งเตสนายังธรรมปารมีอันประเสริฐหื้อแก่ผู้ข้าตังหลาย เปื้อหื้อไว้เป๋นตี้จั้งตี้เปิ้งแก่กุลบุตรกุลธิดาจายญิงตังหลายแด่เต๊อะ ว่าอั้น เมื่อนั้นพระพุทธเจ้าจึงเตสนาว่า ดูกราพญาอินทาธิราช จุ่งฟังและจ๋ำเอาไว้ แล้วก็จ๋ำเริญสวาธิยายว่าดังนี้เต๊อะ ตานะปารมี ตานะปารมี ตานะอุปปารมี ตานะปรมัตถปารมี ดังนี้ไปไจ้ๆ เต๊อะ ดูราพญาอินทาธิราชา อันว่าแต่เตวราชะตังหลาย จุ่งปากั๋นแต้มเขียนยังธรรมปารมีธรรมอันนี้ไว้ เปื้อเป๋นหิตานุ เปื้อเป๋นหิตาพโยจนะแก่ปุคคละญิงจาย กุลบุตรกุลธิดาญิงจายตังหลายแด่เต๊อะ ว่าอั้น เมื่อนั้นพญาอินทาธิราช ได้ยอมมืออภิวาทไหว้ยังต๋นแก่นไท้ศรัทธา ด้วยตี้ติดตี้เต๊าห้าแห่งแล้วก็กล่าวว่า อามะภันเต อามะภันเต ดีแล แล้วว่าอั้น แล้วก็ถามแหมว่า ปุคคละญิงจายได้ฟังได้เฮียนได้สร้างได้เขียนไว้ปู๋จา ไว้ปู๋จาด้วย ได้สังวาสสวาธิยาย ได้สักการะปู๋จา จักมีผละอานิสงส์ต่อหน้าตันตาดังได้ดังนาลือจา ว่าอั้น เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูรามหาราช เย จะนะ อันว่าปุคคละญิงจายตังหลาย ได้สร้างได้เฮียนได้ไหว้และสักการะปู๋จาสวาธิยายไปบ่ขาด ก็จักห้ามยัง ไจยะ อันกังวลอันตรายตังมวล ปุคคละผู้นั้นก็บ่ห่อนว่าจักต๋ายด้วยหอกดาบ ไม้ค้อนก้อนดินและเจื้อกเหล็ก ก็บ่มีสักคาบแล ต้าวพญาและเสนาอามาตย์ ผู้ใหญ่ผู้น้อย ผู้ใดผู้นึ่งก็จักบ่มาข่มเหงบ่ได้ อุปัทวะกังวลอันตรายตังมวล ก็จักลำงับกับหายไป เพราะว่าปัญญาปารมีธรรมหากฮักษายังปุคคละผู้นั้นก็จักเป๋นตี้จั้งตี้เปิง ได้เป๋นตี้จ๋ำเริญใจ๋แก่ต้าวพญามหากษัตริย์ผู้ใหญ่ แม้นว่าไปตี้แห่งตังใดก็บ่มีสัตว์ร้ายมากระตำร้ายได้แลว่าอั้น ยามนั้นอันญาติถีตังหลายก็จักเข้ามาข่มเหงก็บ่ได้พญา เหตุว่าพญาอินทาฮู้ใจ๋ได้สวาธิยายยังปารมีธรรมนะ ส่วนอันว่าอัญญาทิฏฐิตังหลายลวดป้ายก๋านไปนี่แล เมื่อนั้นพญา เมื่อนั้นพญามารตังหลายต๋นมีอิทธิฤทธิก็ปาเอาปาลิบเอาหลีปนโยธามามากนัก จักผจญผาแป๊ยังพระพุทธเจ้า ก็เอากั๋นเข้ามา พญาอินทาหากฮู้ใจ๋ก็จึงสวดธิยายบัน สวดธิยายยังปารมีธรรมนะ พญามารกับตังหลีปนเสนามารตังหลายก็ลวดป้ายก๋านหนีไปก็มีแล ยามนั้นเตวดาตังหลาย จึงผายเข้าตอกดอกไม้กาสะลอง ติ๊บมาตกลงมาปู๋จายังพระพุทธเจ้ามากนัก ยามนั้นพญาอินทาก็จึงไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ปุคคละหญิงจายฝูงใดได้สร้างได้เขียนได้เรียนได้อ่าน ได้ฟังอันดังอันปัญญาปารมีธรรมอันนี้ก็หากจักรักษาผู้นั้นแล หื้อได้ป๊นเสียจากยังอันตรายตังมวล หื้อมีสุขกู้เมื่อแล เตวดาได้แสนโกฏิ ก็เข้ามาสู่ตี้ฟังธรรมปารมีธรรม ไหว้นบคบยำแต๊มากนัก กันว่าเตวดามายามใด หากหอมกลิ่นกันทรสติ๊บอันบ่ห่อนมีในเมืองคนสักเตื้อแล ปุคคละผู้นั้นแม้นจักฝันหัน ก็จักฝันหันก็ดี คือว่าได้ฝันหันพระสังฆะหมู่ลูกศิษย์พระพุทธเจ้า พระปัจเจกพุทธเจ้า และไมสลีมหาโพธิเจ้าตังหลาย ฝันหันคือว่าได้ฝันดีนักแล พญาอินทาไหว้พระพุทธเจ้าแล้ว พระพุทธปุคคละผู้ใด ได้ฮักษายังปัญญาปารมีธรรมว่าไปไหว้ปู๋จาได้สวดติยายโดยอันเจื้อใส กาละวะคบยำยินดีแต๊ดังอั้น ก็จักเป๋นผลานาบุญอันอุดมยิ่ง ฮักษายังปุคคละผู้นั้นหื้อป๊นเสียจากภยันอันตรายตังมวล หื้อเอาหมั่น หื้อเอากั๋นหมั่นสวดติยายจ๋ำเริญเมตตาภาวนาไปใจ๋ๆ เต๊อะ พระพุทธเจ้าได้เตสนาแก่พญาอินทาสันนั้นก็มีวันนั้นแลนา ปัญญาปารมีโยนิติโตกิยา อันกล่าวยังธรรมปัญญาปารมีก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ฟังน้ำฟังธรรมบ่ เรียกว่ามรดกธรรมไป ปารมีเนาะ ปารมีตังเจ็ดดีกะหาได้ ก็เป๋นธรรมตี้ได้ฮับความเมตตาจากอันหลวงตามูล หลวงตามูลนี่เปิ้นอยู่หนองเจริญ วัดหนองเจริญปู้นเนาะ บ้านหุ่งปู้นนะ มอบหมายถวายตุ๊ลุงเมินละนะ เป๋นธรรมมงคลเนาะ เอาสืบจะต๋าก็ได้ เอาเตียตี้ไหนบ้าน ตังบ้านตังจองก็ได้เนาะ ศรัทธา ก็ขออนุโมทนา เอาปอนธรรมไว้ก่อนเนาะลุงเนาะ เอาปอนธรรมไว้ก่อนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว เปิ้นประชุมเลิกปอดีเนาะ รถลุงไปโละโละ ศรัทธา ประชุมตี้ในวิหาร วิหารใหม่ มันเย็นดีเนาะ อยู่ในวิหารได้ ก็ไปแป๋งโต๊ะมุนห่างดากั๋นได้ว่าแล้วกับตุ๊น้อย เปิ้นก็หันหน้าเข้าหากั๋นประชุมกั๋นน่ะนะ แล้วก็หลายเรื่องอยู่เนาะ ต้องขอขอบคุณเนาะ รถครูบาอาจ๋ารย์ก็หลายคันเนาะ วัดนึ่งก็มาคันนึ่งเนี่ยเนาะ เต๋มลานหน้าเตียนสถานีตุ๊ลุงน่ะ ตุ๊ลุงก็ 2 โมงป๋ายก็ลุยล่ายมาเข้ารายก๋านเนี่ย อาจ๋ารย์พระครูว่า ตุ๊ลุงไป ไปเข้ารายก๋าน เปิ้นจะไปปู้นนะ แม่ซอยปู้นนะ แม่ซอยโฮงโง่ปู้นเนาะ ต้านพระครูอะ เปิ้นมีงานปู้นแหมต๋องอะ งานแหมต๋องเนาะ เอา ศรัทธาญาติโยมตังหลาย ต่อไปตุ๊ลุงก็จะเอาอันนี้มาว่าแถมกำนึ่งก่อนเนาะ เวลาตุ๊ลุงตังหลาย เดี๋ยวก็ประกาศข่าวสารงานบุญหื้อสักสองเรื่อง ลืมไปเมื่อเจ๊าเนี่ย บ่ได้ประกาศหื้อหลวงพ่อ ก็เดี๋ยวจะประกาศย้ำเนาะ เอาอันนี้มาว่า กำนึ่งก่อนซะ หยังตุ๊ เปิ้นว่า น้ำใจของผู้บริหาร นี่ น้ำใจ๋ผู้บริหาร เป๋นผู้นำนี่นะ ต้องมีน้ำจิตน้ำใจ๋นะ เป๋นผู้นำนี่ เป๋นหัวหน้างานก็ดี เป๋นนายจ้างก็ดี เป๋นหยังก็ต๋าม แต่เป๋นหัวหน้าเปิ้นนะ ต้องมีน้ำจิตน้ำใจ๋เนาะ อย่างน้อยเปิ้นมาเยียะก๋านทำงานก็ เอ้า เลี้ยงข้าวน้ำ เลี้ยงข้าวตอนเปิ้นก้า แลงมาก้านี่ มันมีหั้นหยัง หรือมาก็ ก่อนจะขึ้นลำไยเนาะ แจก เอาแจกหยัง แจกกระทิงแดงก้านี่ น้ำใจ๋ เป๋นน้ำจิตน้ำใจ๋ หื้อกับลูกน้องลูกป๋องป๋าย เปิ้นว่าถ้าน้ำใจ๋เฮามีเป๋นจะใด เปิ้นว่ามีน้ำใจ๋ผู้บริหารนะ นึ่ง บริวารนักเลยนะ เพราะมีน้ำใจ๋เนาะ ศรัทธานะ เปิ้นมีน้ำจิตน้ำใจ๋ มีบริวารห้อมล้อมนะ เปิ้นฮัก เปิ้นหุม เปิ้นปู๋จาน้ำจิตน้ำใจ๋กั๋น แล้วก็สอง บริวารหนี เพราะน้ำใจ๋ลดนะ น้ำใจ๋เฮาลดไปแล้วนะ โอ้ ไปทำงาน ไปขึ้นลำไยหาเนี่ย บ่เลี้ยงบ่ดีบ่เฮ้ย ย้ายงานเนี่ยเนาะ ย้ายงาน บ่าเดี่ยวนี้หมั่นย้ายบ่ได้นะ ก๋านไปทำงานประจ๋ำนี่นะ หมั่นย้ายบ่ได้ เพราะว่างานบ่าเดี่ยวหายาก แล้วข้อตี้สามเนาะ อันนี้สำคัญเนี่ย บริวารหมดก็น้ำใจ๋แห้ง เพราะน้ำใจ๋เฮาแห้งอะ มีน้ำจิตน้ำใจ๋เนาะ ศรัทธาเนาะ เนี่ยแปลว่า นึ่ง บริวารมากเพราะน้ำใจ๋มี สอง บริวารหนีเพราะน้ำใจ๋ลด สาม บริวารหมดเพราะน้ำใจ๋แห้ง น้ำบ่อน้ำคลองก็ยังเป๋นรองน้ำใจ๋ จะไปมันหอมมันหายเนาะ ศรัทธา น้ำใจ๋นะ น้ำใจ๋ตี้ป้อหลวงแม่หลวงตี้มีต่อลูกต่อหลานเองอะนะ มีต่อลูกต่อหลาน น้ำจิตน้ำใจ๋ลูกเต้าตี้มีต่อป้อต่อแม่ ไปแอ่วไปแหวงหาป้อหาแม่ก็ติ้วไปโดยบ่หยังหั้ว ของกิ๋นของหว่า ผักไม้ไส้เคือ เอาเป๋นของฝาก หรือมันก็แก้วสารพัดนึกอะ ฮู้จักก่อหลวงแก้วสารพัดนึกอะ ฮะ ก็สตางค์นะก่ะ หื้อแม่อันเนี้ย อันมื้อนี้เดี๋ยวมาหื้อแม่ เอาไปกิ๋นจุกิ๋นยา เอาเหอะ 300 500 เปิ้นก็พอดีใจ๋แล้วดู ตี้จริงเปิ้นก็บ่ใจ้ใค่ได้นะ เออ ก็มันได้มาก็ดีอะ อันนี้ก็ฝากฝังไว้เน่อ ทำปารมี เฮามาสร้างปารมีกั๋นนะ ศรัทธาญาติโยมตังหลาย บุญญาปารมีนี่มันไปหื้อมันหดมันหายนะ หื้อมันมีอยู่หั้นตลอด ต่อไปขอประกาศ เจ๊านี้ลืมประกาศหื้อหลวงพ่อไปวัดพระบาทอุดมนะ บ่อสาวาฝางปู้นเน่อ ศรัทธา เมื่อเจ๊านี้ตุ๊ลุงก็ลืมประกาศไป แต่เดี๋ยวนี้เปิ้นก็ยังออนไลน์อยู่เนาะ เฮายังมีแถมเจ๊านึ่งอยู่ วันพูกอะ วันพูกยังจะมีประกาศข่าวสารงานบุญโลหมดเน่อนะ แต่ว่าอันนี้ประกาศสองอย่างได้ วันพูกนี้จะยกวัดมาบ้านนะ เป๋นกิจกรรมเนาะ เกมไว้นะหลวงเน่อ เกมหยัง เกมกำไว้นะ มันจะเกมข้าวตอกดอกไม้ มันจะเกมน้ำอบน้ำหอม มันจะเกมน้ำมนต์หยังนะ เพราะว่ายามเจ๊ามันจะไปหาตี้ไหน เกมกำไว้ นิจจัง ทานัง กัมมัง นิพพานะ แล้วหยังว่า มะยัง ภันเต วิสุง วิสุง รักขณัตถายะ ติสรเณนะ สห ปัญจศีลานิ ยาจามิ โอ้ มะกะ ปู๋จานี่มันได้ความ วันตี้ 22 นะโยมเน่อ 22 นี่ก็มีนานี่นะ ทางวัดพระบาทอุดมน้ำบ่อซาวา โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดมน้ำบ่อซาวา เปิ้นก็จะมีก๋านทำบุญเน่อ สำหรับวันตี้ 22 นั้นทำบุญทักษิณานุปทาน ทักษิณานี่ก็อุทิศแผ่กุศลนะบุญไปหายังบรรพบุรุษ จะเป๋นอดีตตุ๊เจ้าตุ๊หลวงตุ๊หยังก็ฮู้ ตี้เปิ้นเกยบุกเบิกมา รุ่นบุกเบิกเนาะ หลวงป้อก็จะอุทิศบุญกุศลไปหาหมด และศรัทธาญาติโยมก็กึ๊ดนึกเน่อ ป้อเฮาแม่เฮาก็ดี ใผก็ต๋ามเนาะ เฮาจะทำบุญทักษิณา ถ้ามีรูปภาพก็เอาไปนะ เปิ้นจะเอาสายสิญจน์เขี้ยวๆ ไว้นะ ศรัทธา ในวันตี้ 22 นี่ มีนานี่ พระสงฆ์จ๋ำนวน 50 รูป ดู บ่ใจ้น้อยๆ นะ 50 รูปนี่นะ ศรัทธาญาติโยมตังหลาย เปิ้นก็ฮอมสังฆะขนาดเน่อ จะได้ทำพิธีในก๋านทักษิณานุปทาน สวดมาติกา ซักผ้าบังสุกุลนะ แล้วก็เสร็จจากหั้นวันตี้ 24 เน่อ 24 นี่ก็หลวงป้อเปิ้นก็จะมีก๋านทำบุญสืบจะต๋าหลวงเน่อ ฉลองอายุวัฒนมงคล สืบจะต๋าหลวง เปื้อเป๋นขวัญและก๋ำลังใจ๋หื้อหลวงป้อโตย อายุเปิ้นก็เจริญขึ้นมา 71 ปี๋นะหลวงเน่อ โอ้ อยู่แถมปู้น 80 ปี๋นี่ก็ปู้นน่ะ เปิ้นเกษียณนะ แล้วเปิ้นก็จะอยู่ปู้นน่ะ 120 ว่าเน่อ ความจริงนี่ คนธรรมดานี่เปิ้นเกษียณอายุ 60 เนาะ ตุ๊เจ้านี่ 80 กั๋นนะ ศรัทธา อยู่เป๋นอันเจ้าคณะผู้ปกครองนะ 80 เปิ้นจะเกษียณกั๋นนะ แต่ว่าทำบุญนี่มีก๋านเกษียณตลอดเลยเนาะ ฉะนั้นวันตี้ 24 นั้นก็เฮาก็ไปร่วมมุทิตาจิตเน่อ ใผจะมีช่อดอกไม้ ช่อกระเช้าแบรนด์ กระเช้าปัจจัยก็เจริญปอนได้เน่อ ไปแสดงมุทิตาจิต แล้วก็ใผจะไปเปิดโฮงตานนะ ใผจะไปเปิดโฮงตานก็เจิญกั๋นได้เน่อ ศรัทธา แล้ววัดพระบาทอุดมเนี่ย ก็เฮาก็ฮู้กั๋นเนาะ ไฟมันได้อัคคีไฟ ไฟไหม้นะ เกิดไฟไหม้วิหารพระเจ้าละแข่ง แล้วเดี๋ยวนี้เปิ้นตั้งกองทุน ใผจะฮอมบุญตวยกั๋นก็เจิญเน่อ ศรัทธาเน่อ ใผบ่ได้ไปก็ฝากกั๋นไปเน่อ หลวงเน่อ เอามาคือว่าหลวงป้อใหญ่เฮาเนี่ยนะ เปิ้นตั้งสถานีหั้นนะ ปุ้นครอบคลุมหมดตึงสามอำเภอ ข้ามไปหลายน้ำก๊กปู้นนี่นะ เปิ้นเอา ก็เสงก็ไปหมด กระจายไปเสงไปหมด แล้วเปิ้นก็มาออกรายก๋านในวันศุกร์ตวยนะ แต่บึดก็ถ้าฟังกั๋นเมื่อคืนนะ เมื่อคืนบึดก็ถ้าฟังวันศุกร์หน่อยเนี่ยนะ เกมน้ำมนต์ไว้นะหลวงเน่อ เกมน้ำมนต์กั๋นไว้ หลวงป้อเปิ้นจะได้เสกน้ำมนต์ แล้วก็ในวันธรรมดานี่ตึงวันน่ะเน่อ เวลา 7 โมงเกิ่งเถิง 8 โมง ตุ๊ลุงก็ฟังตึงวันน่ะ ศรัทธา กวาดวัดไปตวย ต๋อนนั้นฉันเจ๊าแล้วนะ ฉันเจ๊าแล้วกวาดวัดไปตวย ฟังหลวงป้อไปตวย 7 โมงเกิ่งเถิง 8 โมงนี่นะ แล้วก็ฟังกั๋นไปเน่อ บ่ลืมเน่อ 22 มีนา ทักษิณา พระสงฆ์ 50 รูป 24 มีนานี่เป๋นวันนั้น สืบจะต๋าหลวงเน่อ ตี้วัดพระบาทอุดมน้ำบ่อซาวาเน่อ ทำงานนี่ก็วันตี้ 9 นะโยมเน่อ 9 เมษา เจ้านี่ก็ลืมประกาศไป 9 เมษานี่เปิ้นจะมีก๋านทำพิธีในก๋านสุมาคารวะรดน้ำดำหัวพระสงฆ์ตี้เปิ้นจัดรายก๋านก็ดี แล้วก็ตังคนตี้เฝ้าสถานีก็ดี เปิ้นจะมาหมดเน่อ ณ ตี้วัดเหล่ามณฑาทิพย์เน่อ สถานตี้เปิ้นกว้าง วัดเหล่ามณฑาทิพย์ วันตี้ 9 เมษาเน่อโยมเน่อ ใผจะมาเปิดโฮงตาน ใผจะมาร่วมทำบุญ ใผใค่มาหันสาธุเจ้าตี้เปิ้นออกรายก๋าน เดี๋ยวตุ๊ลุงนี่หันบ่ก๋ายแล้ว ตางลำปางเลยเปิ้นยังบ่หันกั๋นแต๊ว่าเน่อ ตางนครลำปางปู้นนะ ตี้เปิ้นออกกั๋นเนี่ยนะ ศรัทธา ก็เปิ้นก็จะมากั๋นเน่อ ศรัทธาเน่อ มากั๋นหมดอะ แถวแม่แจ่มปู้นนะ ก็มากิ๋นมาตานมาร่วมสระเกล้าดำหัวรดน้ำดำ เป๋นก๋านสุมาคารวะ ปี๋ไหนก็จัดเตื้อนึ่ง เฮาก็จะได้สมนาคุณเนาะ ครูบาอาจ๋ารย์ตี้เปิ้นมาเสียสละเวลานะ บางพ่องเปิ้นจะไปฮับตานแต๊ๆ ยังบ่ได้ไปสักกำ จับรายก๋านออกพอดี เปิ้นก็สละเนี่ยนะ มาเข้ารายก๋านนี่ก็มีเน่อ ศรัทธา วันตี้ 9 เมษานะ จะบ่ลืมเน่อ ประมาณ 30 ป๋ายเน่อ พระสงฆ์ตึงลุงน้อยลุงหนานจัดรายก๋านนะ ชมรมน้อยหนานก็ดี เปิ้นก็จะมากั๋นตี้เหล่ามณฑาทิพย์ ใก้ๆ กับวัดปากตางเจริญ อยู่ตางเหนือตะวันออกหน่อยนะ ก็บ่ไก๋กั๋น เตียวไปก็เดียวก็เถิงอะนะ ติดกั๋น มีซอด้วยเน่อ มีดนตรีปื้นเมืองประยุกต์ ทีมงานของดอยหล่อศิลป์ของอาจ๋ารย์ฟุ้งตวยเนาะ แล้วก็ใผจะมีโชว์หยังก็เอามา ใผมีหยังดีก็มา ฟ้อนดาบฟ้อนเจิงก็มา แต่อย่างน้อยนะ ตุ๊ปี้วันใหม่นะ เปิ้นก็เอาลูกศิษย์ลูกหาปี้น้องปะหล่องดาราอั้ง เปิ้นจะมาฟ้อนโต เปิ้นจะมาฟ้อนโต แล้วก็ฟ้อนหลายอย่าง ตุ๊ปี้เลินก็จะเอามาเนาะ ตุ๊ปี้เลินนะ เอาตางเมืองฝางมาตวย เอ๊ะ บ้านหยังก็ลืมไปแล้ว ก็จดเอาเนาะ เปิ้นก็จะเอามานะ มาโซะกั๋นเนาะ ใผมีหยังก็เอามาโซะกั๋น เอามาโซะกั๋น วันตี้ 9 นะ วัดเหล่ามณฑาทิพย์เนาะ ก็เดี๋ยวก็ประกาศข่าวมรณกรรมของครูบาอาจ๋ารย์เนาะ ต๋อนสองก่อนเนาะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวก็ประกาศ ตุ๊ลุงก็ตักตังไลน์สักหน่อย ก็มีอุ๊ยเสาคุ้มตะวัน ตักมาตังไลน์ กลุ่มเทพารักษ์เพื่อนพ้องหนองพี่ แล้วก็มีพุทธิธรรม พุทธิธรรมคนเดิมเนาะ ไหว้สานะครับเนาะ คุณแม่กันดา ศรีเนตร นี่ฟังจากหางดงชัดเจนดีนะ เจริญปอนเนาะ คุณแม่สิรินทิพย์ บุญเลิศ จาก กทม. ก็ฟังอยู่ กราบไหว้สาตุ๊ลุง ฟังอยู่เนาะเจ้า สาธุ สาธุ ชมรมสกาย 82 นะ อันนี้ก็ฟังอยู่ แล้วก็ KKK ปี้น้องจากกอข่าหนองบัวนะ KKK เนี่ยนะ โยมนวลสิริ หินเขียว อันนี้แม่นวลเนาะ จากป่าแดดนะ คุณแม่เดือนเพ็ญ เดือนเพ็ญ ทิมหว่าง อันนี้ก็อยู่หนองห่า น้ำบ่อหลวงนะ ฟังอยู่เจ้า ต้นตำรับมะขามตวยเนี่ยนะ มะขามแก้ว มะขามเกิ่ม มะขามอิ่มอย่างนี้นะ เวลาเฮาไปไหนเอาไปตวยนะ กันว่าใค่หลับก็งึกก็งาใส่หน่อย บ่เป๋นเรื่องอะนะ วัดมณฑาทิพย์ 52 นี่ แล้วก็โยมยุพิน หอมมาลา ปี้น้อยจากแม่หยวก อยู่ก๋างใจ๋เจียงใหม่ อยู่หน้าศาลากลางเนาะ กลุ่มคลื่นสีขาว 138 โดยโยมคุณแม่ แม่ครูเกษินีตวยเนาะ บ้านสวนดอยหล่อ ปี้หนานผล อ้าว อันนี้ก็ตักตายกั๋นไป ฉะนั้นก็ญาติโยมตังหลาย ก๋านตี้ได้มาปบมาปะกั๋นก็เป๋นบุญอย่างนึ่งเน่อ บุญญาธิการ สร้างบุญสมปานกั๋นไป บุญกุศลนี่บ่หนีหายไปไหน ก็จะติดต๋ามลามตวยไปตลอดเวลา ก็เจริญปอนขอบคุณตางปี้น้องตางปุ้นเน่อ เดินเน่อ เปิ้นมาแล้วเดินนะ สนะ เดินนะ ว่าจะขอบคุณปอหลวงโกศลศักดิ์สิทธิ์เขาเนี่ย เถิงปี้น้องตางใหม่ป่าฝาง เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตางใดนะ ลำปางเจ้า แม่ฮ้อยเจ้า อ๋อ ชัดเจนดีเนาะแม่เนาะ ฟังจากบุญญาวานะ ชัดเจนดี ฟังอยู่นี่ โอ้ ดีแล้ว ดีแล้ว เจ้า ปี้น้องลำปางมาแล้วสายแรกเนาะ เจ้า ฟังไปติดๆ เดี๋ยวต๋อนสองแต่เล่านิทานด้วยแม่เน่อ ต๋อนสองนี่ก็จะเอาละอ่อนมานั่งฟังนี่ เออ เจ้า สาธุเน่อแม่เน่อ เจ้า ไหว้สาเจ้า ขอบคุณ เจ้า ขอบคุณอัน แม่ คุณเฒ่าโบกก้างด้วยเน่อ คุณเฒ่าโบกก้าง แม่จันสม แม่กาเปิ้นฝากน้ำพริกตาแดงกับแคบมันมาได้แล้วเน่อ เจ้าปันป้อนหน่อยละเน่อแม่ เจ้าปันป้อนหน่อยละนะ คุณเฒ่าโบกก้าง น้ำพริกตาแดงกับอันแคบมัน แคบหมูอะเนาะ ยองบอกว่าแคบมัน เจริญปอน ปอนแล้ว อ๋อ หลวงพ่อกฤษ คือทำไมเช้ามืดทำไมไม่ทันน่ะ เออ ดีกะ ฮะ โอ้ เยอะกว่าเช้ามืดเนี่ย โอ้ ติดเป็นแถวเลย โทรไม่ทัน อ๋อ หลวงพ่อกฤษ คืนเนี้ย ฝนตกไหมทางโน้นน่ะ หลวงพ่อ มันเยอะจังอะ หลวงพ่อกฤษ ฮะ ฝนตกไหมทางโน้นน่ะ วันนี้ไม่ลงเลยฮะ อ๋อ วันนี้ร้อน กลางวันร้อนจนร้อนเลย ต้องเปิดพัดลมอะ ปางโมก ดีขึ้นนะ อากาศจะ เออ นั่นกะ วันนี้ก็แดด แดดแซ่แล่ เออ แดดแซ่แล่ว่ะ สมาน ครับ ผมไม่ค่อยดีด้วย ตายไม่ค่อยดีด้วย เออ ดีกะ อาจารย์ครับ ครับ ไหว้สาครับหลวงพ่อครับ สาธุ โอ้ ตางปู๊นเปิ้นฮ้อนว่ะซะนะ ตางตี้แม่เจี๊ยบ อันปู๊นนั่นน่ะ เจียงดาวปู๊นนั่นน่ะ หลวงพ่อกฤษนี่นะ เจริญปอน มาส่งค่ะตุ๊ลุง โอ้ แม่คำ แม่คำมาแล้ว แม่คำ ปี้น้องไต แม่สงคา อัน ฟังตุ๊ลุงอยู่ เออ ฟังอยู่เนาะ จ้ะ วันตี้ 9 มาเนี่ย วันตี้ 9 นะ เมษาปู๊นมาตวยหลวงพ่อกะ ไปจ้ะ รถประจำรถแล้วนั่น โอ้ เปิ้นเก๋ง เปิ้นน่ะ โอ้ เปิ้นเก๋งแล้ว วันตี้ 9 เมษา เออ ตุ๊ลุงวันตี้ 8 ก็ไปนอนปู๊นกะ 8 ก็ไปนอนปู๊นน่ะ วันตี้ 9 ก็อยู่หั้นน่ะ วันค่ำน่ะเนาะ ปี้เลินจะเป๋นหัวหน้าทีม โอ้ ไป นำทีมมากับตุ๊ปี้เลิน เปิ้นจะฟ้อนมาตวย ปี้น้อง เปิ้นจะฟ้อน ปี้น้องไตมาตวยนะ อ่อนบ้านแม่คำ เออ บ้านแม่คำก็เนี่ยเนาะ เออ ดีแล้วก่ะ ดีแล้วก่ะ แม่คำก็ อัน แม่คำฝนตกเหรอ ตางเมืองฝางอะ อันมืดเจ้า บ่ตกเจ้าอะ โอ้ มืด เออ เป๋นหยัง เป๋นหยัง กำมันตกวันนี้ก็วันพูกเนาะ เจ้า มันเริ่มละ ตกหลายวันแล้ว อันนี้ตกเตื้อ หลวงพ่อไปเจียงฮายนั่นน่ะ ฝนตกตลอด แต่มันจะตกห้ามฝนนะ แต่ว่ามันตกก่อนหน้าเปิ้น หลวงพ่อ เจ้า ใหญ่ฮะ หลวงพ่อสุจิตานุรักษ์ เจ้า ก็อย่างตุ๊ลุงเข้าไปวันนั้นนะกะ ไปว่าวัดนั้น ห้วยปูอะ กัลยาณิวัฒนาเนี่ย แต่มันก็บ่ใจ้ห้ามฝนนะ แต่มันตกมาก่อนแล้ว น้ำเต้าเรื่องๆ ละอึ่งเท่านั้นออกอะนี่ เจ้า เมื่อคืนวันก่อนน่ะกะลมไป ก็อันนี้ก็อากาศตกก็หน่อยเดียว มันเป๋นลมมา ปุตกวาด ขี้โคลนเนี่ยล้ำเหลือ กับตุ๊น้อยจ้วยกั๋นกวาด สะเปิ้นประชุมกั๋นวันนี้ตวย เออ เจ้า ขายหน้าขายต๋าตวยเนาะ เจ้า เออ ขอบคุณแม่คำนักๆ เด้อ เจ้า แม่คำ เจ้า แม่สุงคา แม่สุงคา แม่คำ เมืองฝาง ว่าวันนั้นเปิ้นจะมา วันตี้ 9 เจริญปอน เจริญปอน ติดแล้ว ไม่ใช่เจ้า อ๋อ แม่น้อยตาโทกอะ เจ้า เออ วันนั้นโทรไปหาหลวงพ่อวัดจมพอ ว่าลำปางดังก็ไปว่ะ โอ้ ดังกะเจ้า อีน้อง โอ้ ดังเท่าลำปาง มันโทรหน่อยว่ะ ตี้วันนั้นตุ๊ลุงก็ฟังอยู่นะกะ ตุ๊ลุงก็ฟัง บึดก็ฟังนำเด้อ บึดหลวงพ่อเปิ้นจะมนต์น้ำนะ มนต์น้ำมนต์นะ เกมไว้ บึด เจ้า 2 ทุ่มเถิง 4 ทุ่มปู้นน่ะ 2 ทุ่มก็เถิง 4 ทุ่มก็ เออ เออ แม่นน่ะ แม่นน่ะ 8 โมงเถิง 10 โมงบ่กะ แต่ปู้นฝนตกเหรอ แม่น้อย แม่น้อย ฝนตกเหรอ ตาโทกอะ ฝนตกเหรอ บ่มีเจ้า เออ แห้งแล้ว ดีกะ ดีกะ เป๋นหยัง ตกก็ตกดีตกงามเด้อเนาะ ไปมีลุ่ม เออ นั่นแหละ คืนนี้ใค่ลุ่มแก่ไปหน่อยกะ เนี่ยกะ เออ คืนนี้โทรบ่ตันสักกำ เออ ไปเป๋นหยังก่อ โอ้ โยม โยมอัน โยมคำ อินตยศเนี่ย บัวคำเนี่ย เปิ้นว่า โอ้ ก่ำลังหน่วยอะ ตุ๊ลุง พอจะดีเก็บอะ ก็เสี้ยงไป 6 7 9 ก็ว่าวันนั้นอะ เริ่มหลายวันแล้วนะ ฮะ ก็ลุ่มแล้วนี่ ว่าตาไพอะ โอ้ น้ำต๋าลื่นลานอะ ผมหลังจะได้อยู่นะ มันคล้ายๆ กับว่าบ่ถูกเลขถูกหวยนะ แต่เจ้ามือมันจ่ายบ่เนี่ยนะ เอา ขอบคุณแม่น้อยเด้อ แม่น้อยเด้อ เออ เออ เป๋นก๋ำลังใจ๋เด้อ เออ โอ้ วันนั้นก็ก๋ายไปบ้านแม่น้อยก็ อัน พระมหาสมชาติว่า อันเนี้ยตุ๊ลุง บ้านแม่น้อยตาโทกอะเนี่ย เจริญปอน ติดแล้ว อยู่ตังใด ฮัลโหล ติดแล้วเน้อ ฮัลโหลหนึ่ง ขออนุญาตเน้อ อ่ะ สายใหม่เข้ามา เจริญปอน แม่โนนะ อ่ะ แม่โอนนะ เจ้า แม่นางโอน ฟังตุ๊ลุงว่าธรรมอยู่นี่ เออ ดีกะ ชัดเจนดีอะตุ๊ลุง อ๋อ ร้องก่องข้าว ตุ๊ลุงว่าธรรมก็ชัดดีเนาะ เออ อันธรรมบารมี เจ้า ตั้งตุ๊เจ้าลำปางเนาะ ฮะ ขโมยไปอย่างเนาะ เออ โอ้ ฟังเปิ้นจ้อยก็ม่วน เปิ้นเตศน์ธรรมก็ม่วน อันครูบาอาจ๋ารย์ตังลำปางเนาะ จะม่วนนะ ม่วน แต่มันมีเป๋นวันนะ เปิ้น ถ้า 104 เปิ้นลิงก์ 104 เปิ้นได้ยินเนี่ย เออ 104 เปิ้นออนไลน์ เปิ้นเตศน์ก็เกี่ยวกับอินเทอร์เน็ตอะ แม่ เออ เป๋นหยังนะ ต้องทำใจ๋ 104 จะได้ฟัง เออ ส่งเตียน ฝนตกฟ้าฮ้องนี่นะ ต้องทำใจ๋ เจ้า เออ เอา ยินดีแม่นางโอนเด้อ เจ้า เออ สักเตื้อนะ ตุ๊ลุงตังหยัง ตังหยังเข้ามานะ เอ้า จะออกรายการก็ เฮ้อ ไฟฟ้าดับไปนี่นะ บ่โทษเสียก๋ำลังใจ๋ โอ้ เสียความฮู้สึกอะ โอ้ ก็ไฟฟ้ามาดับไปนี่อะ นะ เออ สักเตื้อก็ เดี๋ยวก็เปิ้นโทรมา ตุ๊ลุงยามออก เออ ก็ใผไปฮู้กับใผ ก็ไฟฟ้าดับมืดตึกอะ เออ เหรอ อัน เจ้าโอนตังค์ละตังค์เอาอย่าเหลือหลายวะ มันจะเข้า มันจะเข้าเนอะ มันจะเข้า เอาทำไม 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 มันบ่เข้าเนอะ พี่หนาน เดี๋ยวไปหาลูกก็ได้ เออ จ้า จ้า ขอบคุณเนอะ พี่หนานเนาะ ว่าเปิ้นมาส่ง ว่าไปอันพวกอะ ไปเสียศพตุ๊เจ้า อันใหม่ป่าฝางอะ ไอ้หวัน อันนั้นหวันมันมาส่ง เจริญปอน เจ้า ว่าซะเจ้าลุง อยู่ตังใดแม่ ฮัลโหล ฮัลโหล เจ้า ติดแล้วเนอะ แม่หยัง โอนเหรอเจ้า เออ แม่นางโอนกะ เจ้า โอ้ มันเจ้าโทรแล้วเหรอ เจ้า โทรแล้วนะเจ้า วันนี้ลุงได้ไปตังใดเนาะ โอ้ ก็เฝ้าวัดนั่นกะ หลวงพ่อไปหนองมาจับอะ แต่เปิ้นประชุมวันนี้ตุ๊ลุงก็กวาดวัดนั่นกะ ไปประชุมคณะสงฆ์ ว่าไปอันเสียศพอะ ว่าไปปู๊น ไปเสียศพ ป่าซาง ยินดีแม่นางโอนเน่อ เจ้า เจ้า สาธุ ก็มาศพตุ๊เจ้าเปิ้นเสียปู๊นน่ะ ไม้ป่าฝาง เฮ้อ ในต๋ำบลเฮาขึ้นมรณภาพไปแล้ว เอ้ย โอ้ งานนึ่งแล้ว ก็งานนึ่งแถมแม่น่ะ อันนี้ก็พระลูกวัดเน่อ วัดสิริมังคลาจารย์ ตุ๊เจ้าน้อย อายุ 56 พรรษา 13 จะ เซาชุมเผิงวันตี้ 20 เปื้อจะได้ไปยื้อไปใจ๊เปิ้น เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า เออ แม่สาวรักษ์เนาะ เจ้า ฟังอยู่เจ้าตุ๊ลุง พระบาทอุดมอะ เจ้า พระบาทอุดมเจ้า โอ้ ชัดอยู่เจ้าตุ๊ลุง ดีก่ะ ดีก่ะ ฝนบ่ตกแล้วเจ้าตุ๊ลุง เออ ต๋อนนี้ก็บ่ตกนะ อันนี้ก็ เจ้า ฟังอยู่นะเจ้าตุ๊ลุง โอ้ ไหว้สาเจ้า เจริญปอน ขอบคุณเน่อ เจ้า ชัยปราการมาละ แม่ทะลบ แต่ตางเมืองฝางมาสักสาย เอ๊ะ เปิ้นถ้าดำติดนะ เปิ้นถ้าจะ ฮัลโหล ฮัลโหล เออ เดี๋ยว เจ้า เออ แม่อยู่ไหน แม่อยู่ลำปาง แม่ บ้านไหล่นาน้อย อ๋อ แม่น้อยอุดรเจ้า อ๋อ แม่น้อยอุดรเนาะ เจ้า ฟัง ไอ้ตุ๊ลุงออกวันแหละ เดี๋ยวออกคืนกลางคืนมาเจ้า เออ อันเพราะว่าเปิ้นรองบประมาณก่อน เพราะว่าเปิ้นจะตัดสัญญาณตั้งแต่ เปิ้นจะเปิดสัญญาณตั้งแต่ 5 โมง ตุ๊ลุงมันออกเจ๊าลำไปอ่ะ มันมีงบประมาณในต๋อนนั้น ก็เลยบ่ได้ออก ออก แต่เปิดในก็ได้ว่าตุ๊ลุงออกสักเจ๊าเอง ถ้าว่ามันเจ๊านี่โล่งกะ โอ้ มันดูตางอู้หน่อย สมองมันปลอดโปร่งเด้อ มันเจ๊านะ อู้แต๊ เจ้า พองหลิ้นพองจุ๊ คนเฒ่าเปิ้นใค่หลับพองไอ้กะ เตรียมธรรมกล่อมหลับเปิ้นพองไอ้กะ แม่น้อยอุดรเนาะ อยู่ไหนก่อ อยู่ลำปางอะ อยู่ลำปาง บ้านไหล่นาน้อยเจ้า เออ แต่ไหล่นาน้อย เจ้า วันตี้ 9 เมษาจะไปอยู่เน่อ มาเน่อ มาเน่อ มาเต๊อะ มาแสดงตั๋วด้วย เจ้า อันเนี้ยแม่น้อย บ้านไหล่นาน้อยเน่อ เจ้า ครับ อัน หารถปันเนาะ เออ นั่นน่ะ แม่น้อยตาโทกนี่หันละ มาหาสมศักดิ์กั๋นเนาะ เจ้า สาธุ แล้วก็วันตี้นี่ก็ไปกั๋นเน่อ 24 เนี่ย ไปตวยต้านมหากั๋นเน่อ ต้านมหาจะไปมุทิตาจิตตี้ปู๊นน่ะ หลวงพ่อพระครูสุจิตานุรักษ์อ่ะ เจ้าคณะอำเภอฝางเน่อ สายตางอันเวงป่าเป่าก็นำทีมโดยหลวงพ่อดอย ต้านพระครูปฏิภาณธรรมทินนะ พร้อมโดยต้านมหาเสาแก้ว พระครูปริยัติรัตนโชติเนาะ แล้วก็ศรัทธาญาติโยมเฒ่าปุ้นแม่ แม่สีดาเขาอ่ะ แม่จิรพันธ์เขาเนี่ย ไปกั๋นหมดกั๋นเน่อ นะ อ้าว เจริญปอนน้ำสายเนาะ เจริญปอน นมัสก๋านเจ้า ตุ๊ลุง แม่หยัง แม่หยัง แม่คำมี บ้านแม่โก๋ง จังหวัดลำปางเจ้า บ้านแม่หยังก่อ บ้านแม่หยัง บ้านแม่โก๋งเจ้า อ๋อ แม่คำมี บ่มีคำนั่นน่ะเจ้า เออ เออ แต่อยู่ลำปางเนาะ เออ เจ้า เจ้า แต่ก็ เออ บ้านคำมีแต่มีคำเนาะ มีคำน่ะ เออ คนชื่อน้อยตั๋วใหญ่ก็มากมี คนชื่อมีทุกข์ยากก็เหลือหลาย คนชื่อบุญหลายต๋ายไปเมื่อวานเนี่ย อันนี้ก็ป้อต๋าเปิ้นก็เป๋นยองน่ะ ยองพูด ฮะ เจียงแสน เออ ยองเจียงแสน ยองเจียงแสน มันมีหลาย หลายนี่เหมือนกั๋นนะ ยองต่างยองนะ สะเดืออุ่มจะเหมือนก็มีนะ อย่างตุ๊ลุงในยองละปูนเนาะ ยองละปูน ยองป่าซาง โอ้ เจื้อสาย เจื้อสายมาจากลำปูนน่ะเจ้า อันนี้ยอง ยองเดียวกั๋นนะจ๊ะ ถ้ายอง มันมียองหลวงยองน้อยเนาะ อย่างตุ๊ลุงนี่ เจ้า ยองขมุนะ อู้ อย่างกับตุ๊ลุงเนี่ย เออ อยู่ยองขมุอะ เจ้า เออ สาธุ สาธุ ยินดีเน่อ สาธุ เจ้านะ แม่คำมี แม่คำมี มีคำเต็มคอ อ่ะ แหมสาย อ่ะ เจริญปอน เจ้า อ๋อ แม่น้อม เจ้า แม่น้อมตาจากเนาะ อ่ะ พี่วง วัดหลวงเป็นผู้น้อย เออ เออ วันนี้ก็ไปเน่อ พูกกำวันนี่นะ 16 17 นี่นะ เตียน เออ วันนี้ 17 วันนี้ก็สุดท้าย ตี้วัดทุ่งโป่งนะ เออ ทุ่งโป่ง งานสรงน้ำอนุสาวรีย์ของครูบาจักร วันนี้ ปี๋นี้ตุ๊ลุงได้ไปเฮ้ย เออ เอาแม่น้อม ฮะ มาตุ้ม มาตุ้มเพิ่งว่ะ ตุ้มเพิ่งไปก่ะ ไปพูกก่ะ ตุ้มเพิ่งไปพูก เจ้า พูกจะไปนอนคืนนึ่ง ปิ๊กมาก็จะมาเสียศพตุ๊เจ้าเนี่ยก่ะ อ๋อ เจ้า เจ้า พูกจะไป เจ้า เออ ขอเปิ้นหื้อคดตาน อ่ะ เจริญปอนเน่อแม่ แม่น้อม เอาเหตุเต้าอี้ก่อนเนาะ เอาเหตุเต้าอี้ก่อน กำเดียวก็มาฟังต่อ ก็เดี๋ยวตุ๊ลุงพักกิ๋นน้ำสักกำก่อนเนาะ ศรัทธาเนาะ เจริญปอนก่อนเน่อ ปฏิบัติ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักครึ่งกำนะ ไปจิบน้ำจุ่มคอมา เตียวไปเตียวมา ยืดสิ้นยืดสาย ก็มาฟังกั๋นต่อช่วงตี้สองสุดท้าย ขณะนี้ต้านตังหลาย ก็ก่ำลังฟังรายก๋านสารธรรมยามบ่ายนะ ซึ่งต๋ามปกติแล้วก็เจ้าของรายก๋านต้านพระครูอภิวัฒนวิกรม ก็อย่างตี้ได้อู้ไปว่าเปิ้นบ่สะดวกตี้จะเข้ารายก๋านนะ เปิ้นมาประชุมเนาะ ประชุมตี้ไหนก็ตี้วัดพระธาตุดอยน้อย ตี้วิหารใหม่อะเนาะ ก็ตึมแต้นแต่เนาะ เปิ้นก่ำลังลงไปนี่ ลงดอยไป ก็เปิ้นอนุญาตหื้อตุ๊ลุงไปบริหารเวลากำ แตนเปิ้นไปก่อนเนาะ ศรัทธา กั๋นเฮาอยู่ก็เปิ้นแตนนะ กั๋นเปิ้นอยู่ก็เฮาแตน เปิ้นสะดวกเอ้ยนะ เปื้อบ่าหื้อศรัทธาได้งอมได้เหงากั๋นไป ก็ฟังกั๋นไปนะ ศรัทธาเนาะ แก้งอมแก้เหงากั๋นไป ครูบาอาจ๋ารย์เปิ้นก็ ต๋นตี้เปิ้นมาออกรายก๋านนี่ก็เปิ้นเสียสละกั๋นเนาะ ศรัทธา บ่ว่าตึงเจียงใหม่ ละปูน ลำปาง เวียงป่าเป้า แผวกัลยาณิวัฒนาเนี่ยเนาะ เปิ้นเสียสละกั๋นเนาะ ศรัทธา อย่างตุ๊ลุงว่าเนี่ย บางต๋นเนี่ย ปวดโตจะไปฮับตานอยู่แต๊ๆ นี่ปวดโตของจะได้อยู่หั้น ลอมปอมไปหลิ้นโตแหก่อนนี่ก้า เฮ้อ ขึ้นมาออกรายก๋านเนี่ย เนี่ย มันเป๋นอย่างนั้นเนาะ ศรัทธาญาติโยม ฉะนั้นก็ เฮาก็มาบ่หื้อศรัทธาได้งอมได้เหงากั๋นเนาะ ฟังกั๋นไปเป๋นธรรมดา ก็วันของตุ๊ลุงก็วันจันทร์ วันจันทร์วันก๋านโว้นะ วันจันทร์วันก๋านก็มาเข้ารายก๋านเนี่ย เวลาเดียวกั๋นเนี่ยนะ บ่าย 3 เถิง 5 โมง วันปุธเนี่ยก็ต้านพระครูอภิวัฒนวิกรมนะ สเตเปิ้นก็เข้ารายก๋าน โดยกับต้านพระครูสุเมธธรรมเสวีผู้ร่วมรายก๋าน อาจ๋ารย์พระครูเปิ้นไปทัวร์ปู๊น เปิ้นไปแสวงบุญต่างประเทศอินเดียปู๊นเนาะ ดินแดนพุทธภูมิปู๊น แล้วก็ถ้าว่าวันพัดอีกก็ต้านพระมหาสมชาติ ชาตปัญโญ นี่เปิ้นก็จะมาเข้ารายก๋านวันพฤหัส วันศุกร์ก็ต้านพระครูอภิวัฒนวิกรม แต่อย่างว่าน่ะ วันนี้เปิ้นบ่สะดวก และแต่เลยก็ตุ๊ลุงมาแตนเนี่ยกั๋นเนาะ ศรัทธาเนาะ ฟังกั๋นไป วันพูกนี่ตุ๊ลุงก็มาอยู่ เป๋นรายก๋านโดยตรง ตุ๊ลุงวันเสาร์นี่จะเป๋นรายก๋านยกวัดมาบ้าน โครงก๋านยกวัดมาบ้าน บ่ยกแป๊ตุ๊ ก็เป๋นสมมุติเอาบ่ได้ สมมุติว่าเฮาไปวัดนี่ก่ะเนาะ มาทวนกำต่างๆ กำหยังมันมีหมดอะ ศรัทธาญาติโยมตังหลาย กำเก็บดอกไม้ หักกิ่งโก ลงมากิ่งกา ลาจากตุ้น หล่นจากใบ ข้าขอเจิญไปนิพพานเสียเต๊อะเจ้า ตางลำปางบ่ว่าหื้อพ่อง แม่น้อย แม่น้อยต้าโทก แม่น้อยอุดุดี ตางลำปางเปิ้นว่าจาใดนะ กำเก็บดอกไม้เปิ้นว่าจานี้ อันนี้ก็มันมีกำมันเหมือนกั๋นนะ ศรัทธาเนาะ มีกำใส่ขันแก้วตังสามกา ใส่ขันศีลขันสุมากาอะนะ มันก็มีกำเปิ้น ฉะนั้นวันพูกนี้ก็จะเป๋นก๋านทวนกำ โยง เปิ้นว่าโยงขันแก้วตังสามกา โยงขัน โยงบาตร โยงเข้าบาตร โยงเข้าพระเจ้าอี้นะ จะมีกำเปิ้นหมดอะนะ ต่อจากนั้นก็ไปกุมข้าวนะ ไปตักบาตรข้าวมาแล้ว จิธูปจิเตียนปู๋จาพระรัตนตรัย แล้วก็เกณฑ์ขันศีล เอาศีลเนี่ย เอาศีลห้า ฮับศีลห้าแล้วก็ เปิ้นก็จะมีก๋านสวดเน่อ สวดหยัง สวดโมหปริตร สวดอุเตอเป พญานกยูงทองแคล้วคลาดปลอดภัยจากนายพรานก่อน ด้วยบทเนี่ยนะ อุเตตะยัญจะกุมาเนี่ยกะ แล้วต่อจากหั้นเฮาก็โยงคุณโลมนะ โยงคุณโลม คุณมันมีหลายอย่างเนาะ แล้วก็จบจากหั้นแล้วก็มาแผ่เมตตานี่ แผ่เมตตา แล้วก็อิตังยังกิญจิ ก็วันตาน้อยวันตาหลวงก็จบข่าว วันพูกนะเกมมันได้ลงเน่อ เกมไว้ สมมุติว่าเฮาไปวัดนี่นะ เอาแล้ว ไปอู้ยาวตวย เอาหยังมาว่าแถม นิทานเน่อ นิทานก้อมนี่เป๋นจาใด ลองฟังผ่อเน่อ ศรัทธา มาในชาดกนะ ประโยชน์ของศีลห้านี่ ประโยชน์มีจาใดพ่องหลวง ศีลห้านี่มีประโยชน์ใด ฟังไว้เน่อ ได้รับความเมตตาจากท่านพระอาจารย์ จำเริญ โชติธัมโม เปิ้นถวายป้อพญานี่นะ โอ้ หังป้อครูศรีโนนแก้วสุขก่อนพวกเจ้ากั๋นเน่อ เอามาว่า เอาเป๋นหนังสือธรรมะ เปิ้นกลั่นกรองอย่างดีนะ ป้อครูศรีนวลแก้วสุข น้ำดิบน้อย แต่ว่าเปิ้นก็โทรมาหาตุ๊ลุง โทรหาเมื่อใดก็ไปตางอื่นบ่ไหนเนี่ย เปิ้นว่า 6506 เปิ้นเขียน 6 เปิ้นเขียนเลข 9 ไว้ว่า 6509 บ่ได้ไปแผงเมืองว่อง สุมาเน่อ อันนี้นี่จ๋ำแล้วเนาะ ป้อครูเนาะ เปิ้นโทรมาละ กุรุธรรมชาดก ประโยชน์ของศีลห้านะ ณ เชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นทรงตรัสชาดกเรื่องนี้ เปิ้นสอนหื้อพระภิกษุละอายต่อบาปนะ หื้อมีหิริต่อ หิริโอตตัปปะ เพราะว่าพระภิกษุรูปนั้นใจ๊หินดีดใส่ต๋าหงส์อะ ดู ต๋าหงส์ จ๋นว่าต๋าหงส์ จ๋นว่าหงส์ตั๋วนั้น เถิงแก่ความต๋าย เป๋นจาใดลองฟัง เหมือนหนังเล่าแล้วกั๋นเนาะ มันได้เก่งซะกั๋นกั๋นน่ะ ก็เดี๋ยวเป๋นหยังฟังซ้ำนะหลวงเนาะ เพิ่มเติมปัญญา ในอดีตก่อนเนาะ ในอดีตกาลน่ะ เมินมานานมาละนะ พระตถาคตของเฮาเนี่ยเสวยพระชาติเป๋นพระเจ้าธนัญชัยโกลบนี่นะ พระราชาแห่งเมืองอินทปัตถ์นะ อยู่ของเมืองพญาอินทปัตถ์นะ แคว้นกุรุราช พระองค์ก็เป๋นผู้ตี้ตั้งอยู่ในศีลห้าเน่อ ทศพิธราชธรรมตวย อยู่ในศีลห้า ฮับศีลห้ากับครูบาตลอดนะ แล้วก็อย่างเคร่งครัดตวย เปิ้นเคร่งในธรรม เคร่งในศีล ในสมัยนั้นเรียกว่ากุรุธรรมเนี่ย กุรุธรรม นอกจากนั้นก็ยังมีคนอื่นในพระราชวังตั้งมั่นอยู่ในกุรุธรรมเป๋นอยู่เถิง 11 คนน่ะ กุรุธรรมก็คือศีลห้าเนี่ยเนาะ ในกาลต่อมาเกิดฝนตกอ่ะ เกิด สมมุติ เกิดฝนแล้งนะ เกิดฝนแล้งในอาณาจักร ในอาณาจักรกวาลนคร เจ้าพระเจ้ากวาลนคร นาคราชนะ สมมุตินะ กวาลนาคราชนั้นก็จึงหื้อพราหมณ์ตี้ปรึกษาหา ทั้งแปดพราหมณ์เนี่ยนะ ไปยังเมืองอินทปัตถ์ เปื้อไปจารึกกุรุธรรม จารึกกุรุธรรมก็ไปฮับศีลห้าอย่างนั้นเนาะ เอาศีลห้ามาลองอ่ะ แต่เมื่อไปเถิงเมืองกวาลนาคราช พระเจ้าธนัญชัยรวมเถิงคนอื่นๆ เนี่ย ก็สงสัยว่ากุรุธรรมเนี่ยของตนเนี่ย กุรุธรรมของตนเองนี่นะ ว่าบริสุทธิ์จริงหรือไม่ จึงบันทึกเรื่องราว รวมทั้ง 11 คนนี่นะ แล้วก็นำกลับไปเมืองกวาลนาคราชนะ แม้ว่าจะเป๋นกุรุธรรมตี้บ่สมบูรณ์แบบมาเต๊อะนะ แต่ก็ยังก่อหื้อเกิดความเป๋นมงคลมังคละว่ะ เนี่ย จ๋นทำหื้อว่า โอ้ ทำหื้อฝนตกมาหนักหนาปาป๋ำ เจ๊อ่อยบ่มขึ้นแล้วเนี่ยเนาะ ฝนตกมาปุดโต อย่างว่าฝนหาอึ่งหาเขาได้ๆ นะ หาอึ่งหาเขาหัวลง ก็ฝนตกจะว่าอึ่งออกนะกะ พระเจ้ากวาลนาคราชนี่นะ ก็จึงบังเกิดความเลื่อมใส โอ้ เป๋นอี้ดู กุรุธรรมศีลห้านี่มีความศักดิ์สิทธิ์ ถ้าเฮาถือกั๋นเนี่ย มันก็จะทำหื้อบ้านเมืองเฮาจุ่มเย็น ไอ้นั่นเนาะ ตั้งอยู่ในกุรุธรรมกั๋นเน่อ ตั้งอยู่ในศีลห้ากั๋นว่าอั้นเถาะเนาะ ประมาณนั้นน่ะ เปิ้นก็อยู่ในก๋านว่าอยู่ในศีลในธรรม ฝนก็ตกถูกต้องต๋ามฤดูกาลนะ ในกาลต่อมาผู้ตั้งมั่นในกุรุธรรมทั้ง 11 พระมารดาคือพระนางยโสธราเนี่ย พิมพา พระมเหสีคือพระมารดาของพระราหุล พระอนุชาซึ่งมีต๋ำแหน่งคือพระอุปราชนั้น พระนันทะ และก็พราหมณ์ปุโรหิตาจารย์นั้นก็คือพระมหากัสสปะเถระเจ้า อามาตย์ผู้รังวัดนาเนาะ ก็คือพระกัจจายนะภิกขุ พระสารถี นายสารถี ก็คือพระอนุรุทธะนะ อนุรุทธะ มหาเศรษฐีนั้นก็คือพระสารีบุตรในกาลครั้งนี้แหละ อามาตย์ผู้อัน ตวงเข้าเนี่ย ผู้ตวงเข้ากานา คือพระโมคคัลลานะนะ คนฮักษาประตู๋นครนะ ก็คือพระปุณณเถระ นางนครโสเภณี นั้นก็คือนางอุบลวรรณาเถรี พระเจ้านันทะนะ ส่วนพระเจ้าธนัญชัยนั้นก็คือองค์พระตถาคตในกาลบัดนี้แลเนี่ย ข้อคิดเรื่องนี้ก็จบลงไป เปิ้นก็ข้อคิดเรื่องนี้เปิ้นบอกว่า ผู้ที่มีศีลนั้นย่อมเป็นที่เคารพของคนทั้งปวง จบลงไปศรัทธา นี่ ศีลห้าเป๋นอย่างอี้นะโยมเนาะ ศีลห้านะ วันพุธนี้ก็เอาศีลห้ากั๋นเนาะ เนาะ เอาศีลห้า ตุ๊ลุงจะได้ปั๋นศีลห้า วันพุธนี้ โอ้ จะมาหลายเนาะ พุธนี้ศีลใหญ่ศีลหลวง จะมาตึง บอกกำนัน สารวัตร กำนันแผด ป้อหลวงผู้จ้วย นายก ดู โอ้ จะได้ปิ๊นหลายรูปตุงอะ นายกก็ดีปิ๊น กำนันก็ดีปิ๊น ว่าแก้มมนต์ได้ลงเนาะ มันจะไปลบหลู่เปิ้นนะ ก็คือว่าเจิญเปิ้นมาจิธูปจิเตียนเนี่ยกะนะ เอาละ เอานี่มาว่าต๋ามกำเนี่ยกะ มนต์งานสันเหล้าไอ้กำมันดู อู้ถึงว่าก๋านตานตุง ศรัทธาญาติโยม ตานตุงนี่มีหลายอย่างเนาะศรัทธา ตุงใส่หมู ตุงใส่จ้าง เนี่ย ตุงนำตาน จอน้อยตุงใจ๋ ตุงแดงนี่อันตราย เนี่ย แล้วก็ตุงปอยหลวง นี่เปิ้นตานตุงกั๋นนะ วันตี้ 19 เปิ้นจะตานตุงเนาะ ตี้วัดฝายแป้น หรือว่าวัดต้นโชคนะ ตุงตี้เปิ้นขายได้นะก็คือตุงแดงเนี่ย ตุงตี้อันตราย ตุงเหล็ก ตุงตอง ตานตุงนี่อายุยืนนะศรัทธานะ นี่เปิ้นว่า ก๋านตานตุงนี่มีหยังพ่องนะ ตุงตี้ใผๆ ขายได้ก็คือตุงโจกตุงใจ๋ เนี่ย ตุงโจกตุงใจ๋นะ ศรัทธาญาติโยมตังหลาย แล้วก็ตุงตี้หื้อหายโรคภัยไข้เจ็บนะก็ตุงสืบชะต๋านี่ ศรัทธาญาติโยม สืบโหราชะต๋ามันมีจอน้อยตุงใจ๋เหมือนกั๋นดูเนาะ มี โอ้ โคขันต่างเปิ้นนักเนาะ สืบชะต๋านี่นะ ไม้ซ้ำเติมเปิ้นก็มีกระโจมสี่ตุ้น แล้วก็สามตุ้นนี่นะ ตี้เปิ้นเอามาสุมกั๋นนะ แต่โดยมากคนบ่าเก่าเปิ้นเอาสี่ เปิ้นว่าเป๋นธาตุสี่วะ ดินน้ำไฟลม แต่ตุ๊ลุงไปหันบ่อยๆ นะ ได้หันเนืองๆ นะ เปิ้นก็เอาสามนั่นแหละ จุ๋มสาม แล้วก็เปิ้นก็จะมีเครื่องมันเอาหลายอย่าง ตุ๊ลุงนี่มันจ่างดู เปิ้นเอาเครื่องมานะ มีหยังพ่อง เปิ้นเอาอันเตียนมัดกั๋นเป๋นแหลบไปนะ มูลีมัดกั๋นเป๋นแหลบอย่างอัน อย่างลูกปืน มันมัดกั๋นเป๋นแหลบอย่างลูกปืนน่ะ ก็ใค่ฮู้ก็ไปถามแม่หลวงสุมาเขาเปิ้นเนาะ เปิ้นจ่างแป๋ง มีหลายอย่าง แล้วก็มีหม้อน้ำเย็นเนี่ย เปิ้นมีหม้อดินเนี่ยนะ มีหม้อเงินหม้อคำ โอ้โห หลายอย่างเนาะศรัทธา มีเก๊าหนุนอย่างศรัทธาคนกรุงเทพฯ เนี่ยนะ ถ้าว่าเปิ้นมาตอดกฐินผ้าป่าเนี่ย เปิ้นมีเครื่องงานกฐินเนี่ยนะ เปิ้นหลายดู มีหยังพ่อง มีก๋วย มีหมากฟัก แล้วก็มีหนุนว่ะ แล้วก็ถามว่า ไอ้กล้วยเนี่ยมันแปลว่าอะไร โอ้ ก็กล้วยนี่ทำอะไรก็ให้ง่ายเหมือนกับปอกกล้วยนะ เปิ้นว่าอี้นะ มันมีมันติดโอ้ แล้วตุ๊ลุงก็ถามว่า แล้วอันนี้เนาะ อันมะหนุนน่ะเนาะ ขนุนกั๋นเนาะ ขนุนนี่เหรอ ขนุนนี่ก็คือหมายความว่าเวลาเราจะเอียงอะไรจะเอียงเนี่ยมันก็เอาหนุนไว้ ไม่ให้มันเอียง เนี่ย ให้มันตรง เนี่ย เวลาว่าหนุนนี่หลายอย่าง หนุนอำนาจวาสนาบารมี ดู เปิ้นว่าเหมือนกั๋นนะ หนุนค้าหนุนขายอะ ดู เปิ้นว่านะ กองหนุน ไม้หนุนนี่นะ โอ้โธ่ ไม้หนุนนี่เปิ้นมาแกะสลักเนาะ ศรัทธาเนาะ ใค่หันไม้แกะสลักหนุนใหญ่ตี้สุดนะ อันอายุเปิ้น 100 ปี๋ป๋ายก็เก๊าหนุนนะ ปู๊นน่ะ ไปผ่อตี้วัดดงป่าหวายนะ วัดดงป่าหวายนี่ โอ้ ไม้หนุนนี่อายุเป๋น 100 ปี๋นะ แล้วเปิ้นเอาถวายว่าเปิ้นมาแกะสลักเป๋นผ้านอน โอ้โห งามขนาดเลยศรัทธา งามเนาะ อันนี้ไม้หนุน หนุนนี่เวลาว่ามันเหลืองยะ ใน เปิ้นมันสีมันเหลือง แป๋งดำปื๊ดจะหมด มันผิดกั๋นหน่อยเนาะ คือมันตัดกั๋นหน่อย แป๋งพระเจ้า แล้วมีหำคูณนะว่า โอ้โห แป๋งดำปื๊ดนี่เน็ตกั๋นแล้วตั๋ว มันสีมันงาม มันแน่น อ่ะ ไม้หนุนเนาะ เอาเข้ากับสืบจะต๋านะ แล้วก็ตุงตี้หมายเถิงก๋านมรณะคือตุงแดง นี่ ตุงแดงนี่อันตรายเนาะ ศรัทธาญาติโยมตังหลาย สุมาแต่เวลาไปประสบอุบัติเหตุกับน้ำตาหุนตางกั๋นเนี่ย เปิ้นจะไปสูบไปถอน ไปเอาเจดีย์ทราย แล้วเอาตุงแดงไปปักหั้นนะดู นี่ นี่นะ ก็สัญลักษณ์ว่าตุงมรณะเนาะ นี่นะ แล้วก็ตุงตี้แห่ด่องๆ แดงๆ ตุงสามหางแถมแล้ว อันนี้ก็ของต๋ายนะ ตุงสามหางนี่นะ เปิ้นก็มีมตินะ มันมีความหมาย มีปริศนาในธรรม เอาแต่ว่าเป๋นก๋านตี้ว่าสามหางนี่คือมาจากพระพุทธ พระธรรม พระสงฆ์ก็ได้ เฮาไปไหนก็ต๋าม เอาพระพุทธ พระธรรม เอาแก้วตังสามนำไว้เต๊อะเนาะ เฮาจะหลับจะนอนตกก๋างป่างาไม้ก็ต๋ามเต๊อะ เฮาได้ไหว้พระเอกาก่อนหลับก่อนนอน ต้องอิติปิโส กะสวากขาโต สุปฏิปันโน หื้อหลอม มันหลับฝันดีนะหลวงเด้อ ไอ้ฮ้ายไอ้ขาดตึงมาไก๋มาก๋ายอะนะ จะหลับฝันดี เรียกว่า แล้วแถมอย่างนึ่ง ตุงสามหางเนี่ยเปิ้นว่าแถมในเนี่ยว่า อนิจจัง ทุกขัง อนัตตา เนี่ย เปิ้นมีความหมายนะหลวงเด้อ อนิจจังก็คือความบ่เตี้ยงนั่นเนาะนะ ทุกขังก็ความเป๋นตุ๊กข์อะ แล้วก็อนัตตาก็บ่ใจ้ตั๋วตนเฮาสักอย่าง เฮายังบังคับมันบ่ได้ อนิจจังนี่นะ อนัตตาเนี่ยไม่ใช่ตัวตนของเราสักอย่างเนี่ยเนาะ เอา มา อันนี้ก็ผ่านไป ตุงสามหาง แล้วก็ตุงขื่นเต้าตังสี่ก็มีนะ ตุงสีเขียวเนี่ยคือตุงตั๋วแทนของเตวดา เตวดานี่สีเขียวอะเนาะ แล้วก็ตุงนี่นักหนาปาป๋านเนาะ ตุงหยัง ตุงรูปนักษัตริย์นั่นก็คือ 12 ราศี ตุง 12 ราศีนี่มีหื้อกู้วัดเนาะ ศรัทธาเนาะ เวลาว่าเฮาไปตานตุงนี่นะ ตุงปัจจัยเนี่ยมันมีอยู่สี่ห้าใบเนาะ ใบซาวเฮาไปแลกเอา แล้วพร้อมกับว่าตุงจะต๋าเนาะนี่นะ ตุงนักษัตริย์ ตุง 12 ราศี ตุงตั๋วปึงเฮา มันจะมีตั๋วปึงหั้นหมด ไจ้ เป่า ยี เหม่า สี ใส่ สง่า เม สัน เหล้า เซ็ด ไก้ นะ นี่เป๋นตุงจะต๋าวะนะ ตุงนักษัตริย์ ตุง 12 ราศีเนาะ แล้วก็แถมตุงนะ ลำหยัง แถมตุงนึ่งก็ตุงตี้เปิ้นเฮอยู่หั้นหลังอะ คือตุงตี้มันเตียวบ่ซื่ออะ ไอ้อื้ออะ ตุงตี้เปิ้นซื้อกั๋นก็คือตุงในกาดเนาะ เอาละเนาะ แล้วก็ตุงตี้เฮาไปมนต์งานสันแล้วคือตุงตี้เปิ้นตานมีปอยหลวง แน่ ตุงปอยหลวงนะ ศรัทธาญาติโยมตังหลาย เปิ้นตานตุงเนาะ ตานจอตานตุงนะ ก่อนนี่เปิ้นใจ๊ไม้สาวเนาะ ไม้โฮกนะ ตุ๊ลุงก็ยังได้ไปขูดหน้าวัดใก้นะ เวลาว่าจะตานตุง เปิ้นไปตานนี่ก็โดน เปิ้นเอามาปัก ก็ต๋อนก่อนนี่มันจะมีแป๊บน้ำแป๊บสังอะนะ มาเดินต๋ามอะไร มันขุดเอาดูต่าง เดี๋ยวนี้เรานับได้นะ นับขุดบ่ได้นะ เจอแป๊บเนาะ ศรัทธา ก็เจอแป๊บเนี่ย ปุโธ่ เป๋นก๋านยาก กรรมการน้ำมาต๋อมละ อันนี้อู้เถิงเรื่องตุงเรื่องจอเนาะ ศรัทธาญาติโยมตังหลาย ก็เอามาเล่าสู่จู้กั๋นฟังนะ เดี๋ยวตุ๊ลุงก็ โอ้ อันนี้ก็ติ๊กไว้จะดีเนี่ยนะ ของแม่ทองคำ ทิวงศ์คำ เอาไว้วันพูกเนาะ ตุ๊ลุงจะประกาศข่าวสารงานบุญหื้อหน่อยนึ่งก่อนเนาะ ข่าวปิ๊นข่าวต๋ายเนี่ยนะ ศรัทธา ก็ตะวานี่ก็ไปจ้วยก๋านจ้วยงาน ปู๊นวัด ตี้พักสงฆ์นะ สำนักสงฆ์ใหม่ป่าฝางนะ ศพตุ๊ลุงมงคล สุมังคโล ก็เผาไปเป๋นตี้เรียบร้อยแล้ว ศรัทธา นะ ก็ต้องขอขอบคุณตังผู้นำหมู่บ้าน ป้อหลวงโกศลศักดิ์สิทธิ์เนี่ย โอ้ย ดีแต๊ นอนเฝ้าก็มี ยกก๊กข้าวมาหื้อตุ๊ลุงกั๋นนะ ว่านะ ขอบคุณหลายๆ เนี่ย ป้อหลวงต้อนฮับตุ๊ลุงจัดดี แล้วเปิ้นจ้วยกั๋นดีตวย ป้อกันทาเขา ปสจ จีรศักดิ์ วณิศรเขา โอ้ หลายนะ ศรัทธา ป้อหลวงผู้จ้วย อบต. แม่บ้าน หมดอะนะ คนเฒ่าคนแก่จ้วยกั๋นลุ่มๆ เนาะ สมเกียรติเน่อ ว่านะ เปิ้นจัดงานศพของตุ๊ลุงมงคลนะ สมเกียรติแต๊ๆ นะ อ้าว แล้วก็จบหั้นแล้วก็ขึ้นมีแถมแล้ว ศรัทธา อันนี้ประกาศ อันนี้ก็เน่อ สำนักนะ เปิ้นประกาศสำนักงานเจ้าคณะอำเภอป่าซาง นี่ เรื่องการมรณภาพของพระภิกษุนะ ตุ๊ลูกวัดนะนี่นะ บ่ใจ้ตุ๊หลวงนะ ตุ๊ลูกวัด โดยตางสำนักงานเจ้าคณะอำเภอป่าซาง ขอแจ้งจากเจ้าคณะตำบลม่วงน้อย อำเภอป่าซางนะ ว่าพระธวัฒน์นะ พระธวัฒน์ ทิตะสุโข นามสกุลเปิ้นนุชัยนะ นุชัยนี่กว้างขวางนะ เป๋นครูเป๋นบาจะหลายนะ อายุเปิ้น 62 อ่ะ โอ้ย มาสุบจับกับตุ๊ลุงพลตี้เปิ้นเผาไปตะวานี่ก็ 62 เหมือนกั๋นน่ะ แต่มันไปปู๊น มันไปเตียนตุ๊ลุงคำมูลปู๊นนะ โสภณารามเนี่ยเปิ้นหื้อโจกอะ 73 ปี๋อายุ แล้วก็พรรษาเปิ้น 12 วรรษานะ ตุ๊ปี้อันธวัฒน์นี่นะ ทิตตะสุโขนี่นะ เปิ้นอายุ 62 พรรษา 12 เนี่ย สังกัดอยู่ตี้วัดป่าตาล ตำบลม่วงน้อย อำเภอป่าซางเนาะ จังหวัดละปูน เปิ้นก็ได้เถิงแก่มรณภาพไปโดยโรคประจ๋ำตั๋วของเปิ้นเอง โดยอาก๋านอันสงบ ณ กุฏิสงฆ์วัดป่าตาลเนาะ ในวันตี้ 16 วาเนี่ยสะดา เวลาก็ 13.30 โอ้ บ่ายโมงเกิ่งพอดีอะเนาะ เปิ้นละสังขารไปนะ ตางญาติปี้น้อง คณะสงฆ์ และก็คณะศรัทธาวัดป่าตาล เปิ้นตั้งศพบำเพ็ญกุศลไว้ตี้เวลา ตี้อันวัดป่าตาลเนาะ ตึงวันก็มีสวด มีเตสน์ตึงวันอะนะ ก็ในโอกาสนี้ก็ขอประกาศเจิญจวนศรัทธาตังใก้ตังฮิม ไปร่วมงานส่งสการตานขาบกั๋นเนาะ และเปิ้นก็แจ้งมาตางพระสังฆาธิการ เวลาพระสงฆ์เปิ้นมรณภาพไปนะหลวงนะ เปิ้นก็จะเก็บกั๋นเหมือนกั๋นนะ เก็บกั๋นหยังตุ๊ เปิ้นก็อย่างคล้ายๆ กับสมาชิกเอกอะ วัดใน 1,000 กา 500 กา วัดแหลมวัดก็แม่นอะนะ ก็คือปันเหมือนกั๋นหมดอะ สะนะ อันเนี้ยได้ 40,000 ป๋ายว่ะนะ วันนั้นได้หันเปิ้น ต้านพระเดชพระคุณเปิ้นมอบตี้วัดเหล่าป่าไม้ป่าฝางนะ มันได้อยู่ 40,000 ป๋ายสะนะ 40,000 ป๋าย ก็มันไปปอเนี่ยก็กาอันปราสาทเนี่ย 55,000 แต่เปิ้นมีเจ้าภาพ อาจ๋ารย์ประสิทธิ์ มณีวรรณ เปิ้นฮับไปเนาะ ก็สบายไป อันนี้เป๋นฝั่งตังปู๊นเน่อ ตังวัดป่าตาล วัดป่าตาล ตำบลม่วงน้อยนะ ในนามของอาจ๋ารย์ต้านพระเจ้าอธิการวิชา สุจินโน หรือว่าว่าตี้พระครูใหม่ พระราชทินนามของเปิ้นงามเน่อ พระครูสุจินธรรมานุวัฒน์เนี่ย เปิ้นจะไปฮับตี้วัดพระธาตุเจ้าสลีจอมตอง วันตี้ 7 เมษาเนี่ยนะ เปิ้นก็โทรมาขอเมตต๋าตุ๊ลุงประกาศหนึ่งกำเน่อ ก็ประกาศตึงเจ๊าตึงบ่ายนะ ศรัทธาญาติโยมตังหลาย เปิ้นก็ว่าวันตานนะ วันงานนั่นนะ วันเสนะ นิมนต์ตุ๊มาเน่อ นิมนต์ตุ๊มาเน่อ ตุ๊ลุงก็จะมานะเนี่ย เปิ้นยังบ่กำหนดว่าวันใดนะ ตางต้านพระอาจ๋ารย์ตุ๊ปี้ปิชาเปิ้นก็ยังฮู้เตอ แต่ประชุมกำๆ อยู่ แล้วงานนึ่งศรัทธาญาติโยม อันนี้ก็งานมรณภาพเหมือนกั๋นนะ ในตำบลตุ๊ลุงเขานี่นะ โอ้ย เป๋นดีผ่านหลวงเอ้ย มันสวาดไปสวาดมานี่ ว่าจะมาเต๊อะเนาะ ศรัทธาญาติโยม มาก่ออัน เหมือนกับหญ้าเส้งก็มาอี่มอนะ ก็ ณ ตี้วัดสิริมังคลาจารย์ สิริมังคลาจารย์นี่ ราชทินนามเดิมของหลวงปู่วันทองนะ ศรัทธา เปิ้นมากึ๊ดวัดสร้างวานี่นะ ตี้วัดสิริมังคลาจารย์ ได้นามของเปิ้นเนาะ อันนี้เป๋นพระลูกวัดนะ พระลูกวัดเปิ้นนี่ก็คือ เปิ้นได้อยู่อายุ 65 นะ 56 สิมาเดี๋ยวบ่ปี๋เนาะ เนาะ 56 ปี๋ พรรษาเปิ้นนี่เหมือนว่า 11 วรรษาเนี่ยนะ ตุ๊ปี้อาจ๋ารย์ประเสริฐนะ สุริยวังโสนะ อาจ๋ารย์ประเสริฐ ตุ๊ปี้ประเสริฐ สุริยวังโส พระลูกวัด หรือว่าตุ๊ปี้ใจ๋นี่ ตุ๊ปี้ใจ๋นี่เป๋นคนใจ๋ดี มีกิเลสโทสะ ยิ้มซุยๆ ก็หันหน้าก็เป๋นว่ายิ้มอะเนาะ ศรัทธาเนาะ มีกำฮ้อนกำฮ้ายหยังสักอย่างเนาะ ศรัทธาเนาะ ตุ๊ลุงก็มาปู๋จาน้ำจิตน้ำใจ๋เปิ้นแต๊ๆ จ้วยงานคณะสงฆ์เวลาเข้ากรรมก้านี่ ตี้หั้นตี้นี่ เปิ้นก็ไปในนามตั๋วแทนเจ้าอาวาสพ่องเองอะนะ หลิ้นได้นะ แต่ไปหยิบหัวเปิ้นเนาะ หลิ้นได้ แต่ว่าเปิ้นบ่โขดบ่เกลียดหยังอะนะ เปิ้นก็ยิ้มแย้มแจ่มใส เปิ้นก็ไปนอนอยู่โฮงยาแผวปู๊นน่ะ โฮงยาแสนป่าตอง แสนป่าตองก็อยู่ได้สองคืน ส่งมา ส่งมาไว้ตี้ดอย โรงพยาบาลดอยหล่อแถมเอกอะ อันนี้ก็สนทนากับเจ้าอาวาสเปิ้นเจ้านะ ท่านพระครูเปิ้นก็อู้ฟัง เพราะวันนั้นผมยังไปเยี่ยมเปิ้นตี้สันป่าตอง ยังอู้เล่นกั๋นนะ หื้อเปิ้นใค่หัวนั่นน่ะ ไอ้นะ อู้เล่นกั๋น เปิ้นก็ยิ้มน้อยๆ นะ ไอ้นะ คือเปิ้นหลิ้นกั๋นน่ะ เปิ้นอู้กั๋น เปิ้นจะมีกำหยังหื้อใผเนาะ เปิ้นก็เอ็นดูน่ะ แต่ตุ๊ปี้ใจ๋นี่ มีกำฮ้อนกำไห้ เปิ้นละสังขารไปแล้วก็ อันนี้เปิ้นจะประชุมเพลิงศพวันตี้ 20 เนี่ยเด้อ นะ วันตี้ 20 พุธฮือเนี่ยกะ ตุ๊ลุงลุกจะลองมาก็ได้ไปจ้วยเปิ้น บึดก็จะไปเจียมไปจ่าย บึดนี่มีธรรมเทศนาเนี่ย ท่านพระครู ท่านพระอธิการสมชาย ธรรมทินโนเนาะ ตุ๊ปี้ชัยนี่เปิ้นอยู่วัดหนองผำนะ วัดใหม่รัตนาราม วัดไร่รัตนาราม อันนี้เปิ้นจะมาเป๋นแสดงธรรมเนี่ย คืนบึดนะ ศรัทธาปี้น้องละแวกใก้เคียงเด้อ ในต๋ำบลเฮาก็ไป เปิ้นก็จะมีกั๋นน่ะนะ มีเป๋นวัด เป๋นวัดไปเป๋นอันเจ้าภาพด้วยกะนะ อย่างตี้อันตังละปูนน่ะเนาะ เปิ้นก็ไปเป๋นเจ้าภาพกั๋น เพราะงานศพตุ๊เจ้าเนี่ยมันเป๋นงานหน้าหมู่เนาะ ศรัทธาเนาะ เวลามีก๋านมรณภาพปุ๊บเนี่ย ตึงภายในตึงภายนอก เปิ้นถือว่าเป๋นงานส่วนรวมหมดอะนะ ปี้น้องศรัทธาก็มาโฮมซุมซาหามโหกั๋น ใผมีหยังก็เอามานะ จะฮอมปัจจัยหรือว่าจะฮอมสังฆา จะไปเปิดโฮงตานกา ไปแสดงความไว้อาลัยเนาะ ในก๋านจากไป คนเฮาเนี่ยมันตึงตึกต๋ายนะ ศรัทธา มันตึงตึกต๋ายนะ พ่องก็ต๋ายฮ้าย พ่องก็ต๋ายดี พ่องก็ต๋ายเฒ่าต๋ายแก่อีกอะ พ่องก็ยังหนุ่มยังก๋ำ ก็ยังลุ่มหายต๋ายจาก บางพ่องนี่ก็มาลุนไปก่อนก็มีนะ ป้อแม่ได้ส่งสก๋านลูกก็มี ได้จูงลูกเข้าในป่าเหี่ยวป่าจ๊าก็มี บางพ่องก็ลูกได้จูงป้อจูงแม่เข้าป่าเหี่ยวป่าจ๊า อันนี้ก็แล้วแต่เนาะ กรรมใผบุญมัน ได้จ้วยกั๋นไป งานศพงานสากของสาธุเจ้านะ เอาไปกึ๊ดผ่อนะ ศรัทธา ตุ๊ลุงนะ ไปผ่อเปิ้น อย่างไปผ่ออันว่านะเนาะ ปราสาทของตุ๊ปี้พล ตุ๊ปี้มงคล ตุ๊ปี้มงคล สุมังคโลน่ะ เปิ้นก่ำลังไปอยู่สร้างสมภารได้อยู่ 4 ปี๋ป๋าย 4 วรรษาป๋าย เปิ้นจัดงานอย่างสมเกียรติเลยเนาะ ศรัทธาเนาะ คนก็นักก็หลาย โฮงตานนี่มาตึงวันนะ แล้วก็คณะสงฆ์ได้เริ่มหนีมป๋าย เริ่มว่านี่ไปหันน่ะ พระเดชพระคุณหลวงพ่อเจ้าคุณ เจ้าคณะอำเภอนี่ เปิ้นอยู่จ๋นแล้วงานน่ะนะ ครูบาอาจ๋ารย์แถม โอ้ มันแล้วกับสาธุเจ้า สีเดียวกั๋น เปิ้นก็จ้วยกั๋นแต๊นี่นะ อย่างเอี้ยเนาะ ศรัทธา ตุ๊เจ้านี่ก็ซ้ำเตอก็บ่ใจ้มีปัจจัยนะ อย่างอันบางต๋นเนี่ยเปิ้นก็มีปัจจัยเก็บฮอมไว้ เวลาต๋นถ้าลงพยาธิ สตางค์ตี้เก็บตี้ฮอมไว้ก็เอาไปโฮงยุกโฮงยา ซื้อยุกซื้อยา โฮงยายาฟรีก็แล้ว แต่ว่ากับรถกับลานี่ คนไปเฝ้าก็มา เฮาต้องจ่ายเปิ้นน่ะ มันเป๋นจี้ดู ฉะนั้นก็ศรัทธาญาติโยม คนเฮานี่มันก็มีโรคภัยไข้เจ็บเหมือนกั๋นหมด บ่ว่าพระสงฆ์องค์เจ้า พยาธิไผพยาธิมันนะ แล้วก็ศรัทธาก็เหมือนกั๋นเนาะ จะไปประมาทนะ มีหยังนิดมีหยังหน่อย ผิดปกติร่างกายก็ไปหาแพทย์หาหมอเนาะ ไปเช็คผ่อร่างกายเป๋นจาใดนี่นะ ก็มีสองข่าวนะศรัทธาเนาะ มีข่าวมรณกรรมตึงสองอะนะ มรณภาพนะ วัดป่าตาด อันนี้พระลูกวัดนะ แล้วก็อันนี้ก็ลูกวัดเหมือนกั๋น ตี้วัดสิริมังคลาจารย์เนาะ อายุก็ไล่เลี่ยกั๋นนะ 62 50 ป๋าย อันนี้ก็ได้เสี้ยงบุญไปเนาะ ก็จ้วยกั๋นเนาะศรัทธาเนาะ ตึงไปในไปนอก สาธุเจ้าเปิ้นก็จ้วยกั๋น ออกกั๋น ตุนในปัน ตุนในปันอะนะ แต่มันก็ยังเปียงปอ เพราะว่าอันใดก็ปูดก็แปงเนาะ งานศพงานสากเนี่ย แต่เจ้าก็มีนะศรัทธา แม่น้อม แม่อ่อยเนาะ ลำปาง แม่อ่อยนี่อยู่ลำปางปู๊น หลวงพ่อกฤษ พุทธอุทยานปางโม่ หลวงพ่อกฤษนี่เปิ้นก็ฟังนะ เปิ้นฟังฮู้เริงพอง ฮู้เริงพองนะ อู่ยองเนี่ย มันเป๋นยังไงว่าไม้แตน ไม้แตนเนี่ย แต่เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ตุ๊ลุง ขอบคุณเน่อ หลวงพ่อกฤษ แล้วก็แม่คำนะ ปี้น้องไตเมืองฝางเน่อ มาปะกั๋น มาปู๋กั๋นต่อ แต่ก่อนจะมาตางงานดอยหล่อก็ เฮาลุ้นงานหลวงพ่อก่อนเน่อ สืบจะต๋าหลวงหลวงพ่อก่อน วันเกิดหลวงพ่อ 71 ปี๋มาเนี่ยนะ เจริญอายุมานะ วัดพระบาทอุดมเน่อ วันตี้ 22 24 22 23 24 เน่อนะ แล้วก็มีแม่น้อยต้าโทก ตางลำปางเนาะ ฟังจากบุญญาวาส แล้วก็แม่นางอวน อันนี้ก็ล่องก่องข้าวสันก๋ำแปง แม่เสาวลักษณ์ แม่ทะลบ อันนี้อยู่ฝาง แม่อายชัยปราการมาเน่อ ชัยปราการ แล้วก็แม่น้อยอุดรดี บ้านไร่นาน้อย ลำปาง ฟังจากบุญญาวาสเนาะ แม่คำมี แต่ไม่มีคำไม่ดู เออ เปิ้นก็จางวายเนี่ยนะ บ้านก๋งเนาะ บ้านก๋ง อำเภอลำปางเนาะ ฟังจากบุญญาวาส แล้วก็แม่น้อย แม่น้อมต้าจางเนาะ ได้เก้าสายนำเจ้านะ แต่เจ้านี่ก็ได้เก้าสาย ตุ๊ลุงก็จะผ่อไลน์มาหื้อหน่อย เพิ่มเติมก็มีละ เมื่อว่ามีละ ตุ๊ลุงก็จะแบ่งเวลาเนาะ เป๋นบรรยากาศหื้อปี้น้องโทรกั๋นมา อู้จ๋าปราศรัยกั๋นไปเนาะ อันวันพูกแล้วกั๋นเนาะ 19 20 21 ก้า ตี้วัดท่าหลายทรายเน่อ ตุ๊ลุงเสาเขาน่ะ เปิ้นจะมีงานตานเทาะเนาะ ท่าหลายทราย อำเภอแม่ทานะ แล้วก็ตี้อันวัดทุ่งโป่งก็วันตี้ 17 วันนี้นะ วันสุดท้าย วันนี้ก็ซอของแจ็คชัยวัฒน์ เมื่อคืนบึดก็มาผ่อเน่อ ชมย้อนยุคนะ ชูเม็ก อันคืนนี้มิสเตอร์เจกะเนาะ ต่อจากหั้นก็ไปปู๊นเนาะ ไปตี้วัดปทุมสารารามนะ สันปูเลยนะ ตี้ตุ๊ปี้หนึ่งฝากมา ผู้ก็ประกาศนะ ประกาศข่าวสารงานบุญของครูบาอาจ๋ารย์นะ แต่ว่าตี้วัดสุวรรณวิหารเนี่ย ตุ๊ปี้บินเปิ้นย้ายเนาะ ต๋ามปกตินี่เปิ้นจะมีวันตี้ 12 เมษา เดี๋ยวนี้เปิ้นย้ายมาวันตี้ 10 เนาะ วันนั้นตุ๊ลุงไปเปิ้นเอาใบนิมนต์ย้ายแล้วตุ๊ลุงเนี่ย มันแตดกั๋นหลายตี้นะ เอาวันตี้ 10 เมษา ตี้วัดสุวรรณวิหารเนี่ย วัดของปี้หนานหวินก็น่ะนะ สรงน้ำรูปปั้นรูปเหมือนของอาจ๋ารย์เขื่อนคำ อัตตสันโตนะ อดีตเปิ้นก็เป๋นเจ้าคณะอำเภอป่าซาง อดีตเปิ้นเป๋นเจ้าอาวาสวัดพระพุทธบาทตากผ้า แล้วก็วัดสุวรรณวิหารตวยเนาะ สรงน้ำธาตุกั๋น วันนั้นก็มาจะหลายแล้วปี้น้อง อัน ตังอันแม่อาวอะ โยมพรเขาก็มานะ แม่แจ็คเขาก็มา หลายท่านนะ ปี้หนานหวินเขาเนี่ยมากั๋นหลาย เอาละ ศรัทธาญาติโยม ตุ๊ลุงก็จะเปลี่ยนบรรยากาศ ใผจะโทรมาก็โทรมาเนาะ ช่วงตี้สองเนี่ยมันก็จะแผ่วป๋ายหน่อยนะ ถ้าใผตี้โทรเจ๊าติดก้าไอ้นะ หรือว่าโทรเจ๊ามันยังหลายอยู่ เจ๊านี่มันเก้าสายกั๋นเนาะ แต่บ่าเดี่ยวนี้คือเวลานักหน่อยนี่ 20 นาที เอ้า โทรกั๋นเข้ามา 089 955 6506 เจ้าปี้น้องตังอัน ปี้หนานจากอันจ้างก้ำโทรมา บ่ได้ฮับสายเนาะ หันอยู่ หันเบอร์โทรอยู่ หันเบอร์โทรอยู่ แต่ว่าตุ๊ลุงอู้อันออกอากาศอยู่ เลยบ่ได้ฮับเนาะ เปิ้นทำฟังวิทยุ เปิ้นโทรมาใจ๋ๆ วันนั้นเปิ้นก็มาส่ง ว่าเปิ้นส่งตุ๊ลุงเนาะ เอารถใหม่มาส่งตุ๊ลุงอะน่ะ ทีแรกตุ๊ลุงก็ว่า เอ๊ะ จะโทรหาหลานเหรอ เดี๋ยวๆ ผมมาส่งอะตุ๊ เนี่ย แต่บ่ได้เห็นของดีประจำกำเนี่ย เปิ้นมาไหว้ธาตุตวยนะ เอา มีก็ศรัทธา พวกนี้ก็มาเมื่อเจ๊าแถมเด้อ ถ้าตื่นเจ๊าลุกมาก็ฟังน้ำฟังธรรม พวกนี้จะมีกิจกรรมแล้วจะเตสน์ธรรมตวยเนาะ มีกิจกรรมไหว้พระฮับศีล ตานข้าวบาตรกั๋นเนี่ยกะ กาหมู่นี้เนี่ย กิจกรรมมันไปกึ่งชั่วโมงหมดแล้วนี่ ชั่วโมงตี้สองก็เตสน์น้ำเตสน์ธรรมไป แล้วก็ประกาศข่าวสารงานบุญครูบาอาจ๋ารย์ สดจากนั้นแล้วก็เฮาก็เปิดสายนี่เนาะ ศรัทธา เอาละ สายแรกมาแล้ว ตังใดจ้าเนี่ย เจริญปอน นมัสก๋านเจ้าลุง อ๋อ แม่ทองอะ เจ้า แม่ทองฟังอยู่เน้อ แม่ทอง ฟังเทศน์ธรรมอยู่ เจ้า สันพระเจ้า เออ สันป่าแดง สันป่าแดงเนาะ สันป่าแดงเจ้า สันป่าแดง สันป่าแดง ตำบลแม่สูน อำเภอฝางจ้ะ อ๋อ ตำบลแม่สูน เจ้า เป็นเรื่องเจ้า ฝางเนาะ ฝนตกก่อแม่ ตำบลน่ะ ฝนตกก่อ อ๋อ บ่ตก ตกแต่วันซืนเมื่อคืนกำเดียวเท่านั้นน่ะ แต่ว่าก็ตก อันนี้ก็ตก อันนี้ก็ตกหน่อยเดียว มันมีกระลุ่มอะ เออ เดี๋ยวลืม เพราะว่าเดี๋ยวนี้ใบไม้เริ่ม ขอกำลังใจ๋เน่อตุ๊ลุง ยินดีแม่ทองเน่อ เจ้า บุญฮักษา เน่อ สาธุ สาธุ ถ้าเป๋นไปได้ก็ปู๊น วันตี้ 9ก็มากิ๋นมาตานตวยกั๋นเนาะ ได้มาปะเจ้าหมู่เจ้าจุมตังพี้ ลูกเปิ้นก็อยู่ตี้หนองหายเนี่ยนะ แม่ทอง แล้วก็วันตี้ 9นั้นนี่ก็ พระเดชพระคุณหลวงพ่อเปิ้นก็จะมาตวยเน่อ วัดพระบาทอุดมน้ำบ่อซาวา แล้วก็ตังเวียงป่าเป่าก็หลวงปู่เน่อ นำทีมมานะ หลวงปู่ดอย ต้านพระครูปฏิภาณธรรมทิน และปี้น้องตังปู๊นก็จะมาหลายตวยนะ เวียงป่าเป่า เสียดายป้อบุญเย็นได้วิชาเถินนะ ป้อบ่ได้มากะ นิกรเปิ้นถามหาอยู่เนาะ นิกรชัยน้อย เจริญปอน เจ้า กราบนมัสการตุ๊ปี้ เจริญปอน แม่อยู่ไหน แม่หยัง แม่อยู่เมืองฝางเจ้า แม่จงดี อ๋อ แม่จงดี เชื้อกันทาเนาะ ครับ มาแจ้งข่าวเน่อ งานของพ่อมี22 กับ 24เท่านั้น แต่ไม่ใช่23 บ่มีหยัง 23 มีหยังก็ว่าผ่านมากะ เปิ้นก็ต้องไป มันก็ไปมีอยู่ ตี้เปิ้นต๋อนนั้นน่ะ 22 กับ 23 น่ะ เออ 22 กับ 24 เจ้าตุ๊ลุงก็ว่าเนาะ 22 เนี่ย ทักษิณา ตุ๊ลุงจะได้มาก็ ตุ๊ลุงบ่ได้ไปเตอ เพราะหัวหน้าบ่ไปเตอ เปิ้นจะไปตานตุง แต่ก็ถามหาว่าตุ๊ลุงเดือดร้อนก็จะมาหน่อยอะ เออ บ่ได้ไปเตอ อายุ ถามตุ๊ลุงยองมาหน่อยอยู่ลูก อัน อ๋อ บ่ได้มาจ้ะ เออ แต่อันเพราะว่าเปิ้นจะไปตานเตนกั๋นน่ะ ใก้เข้าพรรษาพวกเนี่ย ไปกั๋นหลายในขณะนั้น อพยพไปหมดอะ ไปตานเตน ใช่ค่ะ รถสายเวียงป่าเป้าเปิ้นมาเนาะ โอ้ ตางปู๊นไปกะ อันหลวงปู่ดอยนำทีม ตางลำปางก็ต้านมหาสมศักดิ์ เออ น่าจะ เจ้าคณะอำเภอเปิ้นก็จะมาโตย เปิ้นบอกแต่คืนเนี่ย นั่นกะ โอ้ คนเมืองฝางนี่เปิ้นก็ฟังกั๋นหลาย แล้วก็เสียดาย แต่ตุ๊ลุงนี่ก็อัน ถ้าเปิ้น ลุงเขายังบ่มา ถ้าว่าเปิ้นไปก็ไปน่ะ เอ๊ะกะ ก็ดูกั๋นนี่ยังมึนอยู่เนาะ เออ โอ้ ก็มึนนั่นนี่ อันนั้นเป๋นตั๋วแทนเลยกะ ตั๋วแทนคืนสีขาวไป มันจะไปนักกั๋น จะไปนักกั๋นบนแม่ จะไป ไม่รู้นี่ ตุ๊ลุงยองจะมาก็ให้หันดีลูก เออ ไปหลายเตื้อแล้วเหรอ แต่หมู่นักเรียนมันบ่ได้มานะ กับวันนั้นน่ะ อ๋อ อะกะ นักเรียนผู้สูงอายุอะ เปิ้นบ่ได้มา เออ แต่ก็ แต่วันนั้นมันคือเปิ้นจะรวบมากั๋นเนี่ยกะ เออ มาละ เป๋นหยังปู๊นอะ ใก้เข้าพรรษา ลูกนี่ไปมันจะไก๋แล้วเหรอ อันนั้นนี่จะไปกั๋นแน่นหนา อ๋อ มาตานเตียนเข้าพรรษาเนาะ เอาตานเตียนเข้าพรรษากะ อย่างกูเตือ กะ อ้าว โอ้ โอ้ อันนี้อยากโพสต์กับนิดเลยว่ะ แต่ ดีกะ โพสต์นี่ถึงสี่ห้าครั้งเลย ก็อันต๋อนแลงนี่นะ มันแผ่วไปหน่อยนะ โทรมาแต่มันถึงมีสายซ้อนตุ๊ดๆ เหรอ เออ แต่เมื่อเจ๊านี่สายซ้อนตุ๊ดๆ ตุ๊ดๆ อะ ลุงหนานถามว่า อันนั้นมันเป๋นหยังอะ ตุ๊ดอันตุ๊ดๆ อะ ก็มันสายซ้อนอะ เจ้า เจ้า กราบไหว้สาเจ้า โอ้ ขอบคุณแม่จงดี เชื้อกันดานักๆ เด้อ เจ้า โอ้ อันนี้เปิ้นเป๋นประธานเนาะ ประธานกลุ่มคืนสีขาว ปฏิบัติธรรม ปม.อินทรเขาเนี่ยนะ เปิ้นก็โฮมกิ๋นโฮมตาน เวลาเปิ้นเป๋นสะพานบุญเลยนะ เวลาว่า เออ ตางเฮานี่มีก๋านมีงาน เอา ใผจะฮอมว่ามานี่แม่นี่ เอา แม่จะโอนไปหื้ออะ เปิ้นก็โอนมานะ กาดอยนางแก้วนี่เป๋นแสนนะ นะ หลายๆ เตื้อเนี่ย เจริญปอน เจ้า แม่หยัง แม่บัวขายเจ้า โทรหัวจ้างตำบลพระบาท แม่บัวผายเนาะ เจ้า โทรหัวจ้างยะ เออ ดี เจ้า ตำบลโทรหัวจ้าง ตำบลพระบาท บ้านโทรหัว จ้าง ตี้อัน อาจ๋ารย์สมศักดิ์อยู่นั่นน่ะจ้า อ๋อ เออ ก็ตุ๊ลุง เจ้า ตุ๊ลุงก็ได้ไปแล้ว ไปแล้ว ไป เออ ไปแล้ว ไปส่งท่านหา เจ้าก็ น่ะ เจ้าก็หันแล้ว เออ เจ้าหันตุ๊ลุงแล้วเหรอ เออ นั่นตี้ปู๊นก้า ตี้ มจร กั๋นเนาะ เจ้า แม่บัวผาย โทกหัวช้างเนาะ เจ้า เจ้าฟังแต่เจ้าแล้ว โอ้ ดีแล้ว โทรกั๋น เดี๋ยวโทรบ่ติด เดี๋ยวนี้ติดแล้ว มันห่าง สายมันห่างต๋อนแรกน่ะ เจ้า เออ ขอบคุณแม่บัวผายหลายๆ เน่อ เจ้า เจ้า โทกหัวช้าง ฟังอยู่นะ ม่วนดี อู้หยองม่วนดี เออ เออ บ้าน ตำบลพระบาท อำเภอจะ วันนี้วัดกำมานเนาะ มาหา เออ อันตุ๊ลุงก็มาแตนต้านพระครูยะ เจ้า เออ ยินดีนะแม่เนอะ แม่บัวขาว เจ้า สาธุ ดีละ ดีละ ขอบคุณแม่จงดี เชื้อกันทา โตยเปิ้นมี 2 วันเจ๊าเอ้ยนะ ก็คือวันตี้ 22 ก็ทักษิณา ทำบุญทักษิณาพระสงฆ์ พิธีจำนวน 50 รูปนะ วันตี้ 23 23 นี่ยอบยั้ง 22 24 นะก็สืบจะต๋าหลวงเนอะ 24 สืบจะต๋าหลวงนะ เจริญปอน ตี้วัดพระบาทอุดม เจ้าตุ๊ลุง ถ้าเป๋นนักกีฬาตุ๊ลุงเป๋นตั๋วสำรองเนาะ แม่บอบอเนาะ เจ้า เออ เป๋นนักกีฬาสำรองเนาะ เออ ตั๋วสำรองอะ ตั๋วสำรอง แล้วก็อันเดียวโยมจะถามว่ากำว่าโหลง โหลงนี่กำยองเปิ้นว่าหมายความว่าใยอะ ฮะ เออ อันหมายความว่า อันตุ๊ลุงเขาในก๋านอู้คนเฒ่าอะนะ แม่หลวง ป้อหลวงอะกะ อ๋อ แม่หลวง ป้อหลวงน่ะเนาะ ป้อหลวง แม่หลวงแหละ ตุ๊ลุงมันก็ จาวยองบ่จะแต๊ด ปอแต๊ดเนี่ย แปลว่าหลวง หลวงอะ หลวงอะ อ๋อ หลวงมันเนี่ย หลวงบุญ หลวงบุญเนี่ย อ๋อ หลวงคำ หลวงคำเนี่ย หลวงคำอยู่เนี่ย หมายความว่า ได้ยินอันแม่อุ๊ยมาอู้ หลงฟัง หลง หลง อย่างว่า หลงนี่มันเป๋นหญิงใหญ่นี่นะ มันมีปี้สองสามคนน่ะมาถามอย่างแม่บอบอยนะ ตุ๊ลุงก็ลืมอธิบายไปหอ นะ อธิบายให้ฟังพ่องว่าจะได้ฮู้ไง หลง หลง เออ แม่แต่คนเวียงหนองหล่อง เออ เวียงหนองหล่องอะ แม่สวยเขาเนี่ย ป้าสวยเขา แม่หล้าเขาเนี่ยนะ มันแปลว่าหยัง หลง หลงเนี่ยลูก เออ แม่ก็ว่าเข้าใจ๋อะหยังหลง หลงอะ หลงฟังอยู่นะ อะ ก็ว่า เออ อะหยังนี่หลง หลงไอ้เนาะ แต่ว่าเปิ้นเป๋นลาว เปิ้นเป๋นเมืองไอ้นะ เปิ้นก็ แม่อุ๊ยฟังอยู่เน่อ อะกะ อ๋อ ถ้าเป๋นคนยอง เป๋นว่าอั้นนี่เนาะ เออ ถ้าเป๋นคนยองก็ แม่หลง ป้อหลงฟังเออ อะ แล้วมันแต๊ดปอแต๊ดแมว แปลว่าหลง หลง อะ หลงฟังนะ หลงเน่อ อะ หลงคำ หลงคำ จื้อตุ๊ลุงแล้วเน่อ ฮะ ตุ๊ลุง เป๋นตุ๊ลุงดีก้า บ่เอาเป๋นตุ๊ลุงสำรอง เออ เจ้า ว่าไงเดี๋ยวคนสายอื่นจะเข้านะเจ้า โอ้ ขอบคุณเน่อ เจ้า สา ธุ เจ้า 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 อันนี้อันป่าลานบุญเลยนะ แม่บอบอนี่นะ แม่บัวบุญ ป่าลาน ป่าเหมิด ปุ้นนะ สันทราย ปุ้นนะ ฮิมกาดหลวงป่าเหมิดนั่นนะ ตุ๊ลุงเกยไปละ ไปบ้านปี้สมพรเขา ปี้ติ๋มเขาปุ้นน่ะนะ เวลาวันนี้ก็จะไปคนเดียวแหละ ไปโดยอัน แบบพระครูเขาน่ะ เปิ้นโจมไป คันเฮามันจะมีรถนี่ ไปทำบุญนะ โอ้ สายบุญแน่นหนา เปิ้นฟังกั๋นหลายเนอะ สายตังป่าเหมิด เจริญปอน เจ้า ไหว้สาเจ้า แม่บุญปันแหละ เจ้า เออ แม่บุญปัน โอ้ โห บ่ติด เออ ติดแล้ว ติดแล้ว โอ้ ตอนแรกมัน โอ้ บ่ติด ได้ติดบ่าเดี่ยวนี้เจ้า สบเตี๊ยะ ฝนตกเหรอ เจ้า มื้อแล้วเนี่ย ตกตะคืนก็แล้วเจ้า โอ้ แต่ฝนตกหลายกั๋นเนาะ เจ้า เจ้า แล้วมาทำงานตุ๊ปี้โอมเขาอะก้า วันนี้วันเกิด อันนี้ก็ ฮะ ลูกหลานสาวโอนสตางค์ไปตี้เมืองฝางปู้นแล้วเจ้า โอ้ ดีก้า ดีก้า โอ้ ดีแล้ว ไป อันมุทิตาหลวงพ่อเนอะ เจ้า โอนไป 550 โอ้ เจ้า ดีแล้ว ขอบคุณหลายๆ ขอบคุณตางหลวงพ่อ เปิ้นก็ฟังเปิ้นเนอะ เปิ้นจะอัน เจ้า มนต์นำ เจ้า เออ ดีอะ เปิ้นจะมนต์นำมนต์ เจ้า โอ้ ขอบคุณแม่บุญปันหลายๆ เนอะ เจ้า โอ้ มื้อนี้แกแม่บุญปันก็บ่ได้โทรมาเนอะ แม่บุญปันจากสบเตี๊ยะ เจ้า เออ ไปตางปู้นแถมหน่อยนี่ก็ปู้นอะก้า แม่แตนดอกไม้อะ แม่อำพร แม่แดงเขา อันนี้สายเฮาเนี่ยมันดังแผวปู้นน่ะ ฮอดปู้นน่ะ ศรัทธา เออ ไปแผวปู้นน่ะ หนองคันกาเนี่ย หนองอาบจ้างกาเนี่ย ปู้นน่ะ ได้ยินอยู่นะ ศรัทธา นะ คลื่นของวัดห้วยตองสักเนี่ย คลื่นไปไกลเนาะ เออ แล้วก็โพดไปแผวตางปู้น เออ แผวอันปู้นน่ะ มันบนดอยมันฮับได้จ้าเนาะ ขุนแปะบ่ยังได้นะ เนี่ย ฟังอันเนี้ยนะ เปิ้นว่ามันน่าเจื้อนะ ไปเถิงขุนแปะปู้นน่ะ วัดอันตี้อันจอมตองนี่นะ คลื่นวัดของเฮาเนี่ยมันไปไกล แล้วก็มันไปทะลุตางปู้นเนอะ มันไปตางอันเมืองลี้นะ อันนั้นเปิ้นได้อยู่สูงได้เนาะ ตี้ขุนแปะเนาะ ห้วยตองสัก ก็มีเพิ่มเติมมาก็มีแม่ทองสันป่าแดง ตำบลแม่สูนฝางเนอะ แล้วก็แม่จงดีเชื้อกันทา ขอบคุณแม่จงดีเนอะตี้โทรมา เปิ้นก็บอกว่ามันมี 2 วันเนอะ ไอ้นะ เนาะ วันตี้ 22 กับ 24 มีนา งานวันเกิดหลวงพ่อเนอะ นะ แม่บัวผาย โทกหัวช้างนะ โทกหัวช้าง ตำบลพระบาท อำเภอเมืองลำปางเนาะ แล้วก็แม่บอ ป่าลาน ป่าเหมือดดอยสะเก็ด สันทรายเนาะ สันทรายนะ แล้วก็แม่บุญปั๋น สบเตี้ย วันนี้ได้ 14 สายก็ปอดีแล้วเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็บริหารเวลาแตนต้านพระครูมาก็ปอสมควรแก่กาละเวลา อู้ผิดอู้ถูกไปก็ขอสุมาอภัยกับเจ้าปี้น้าน้องศรัทธาญาติโยมโตย อู้โวยอู้จ้าไป แล้วอู้บ่ถูกใจ๋ก็กระด้างไปก็จะหื้อก้าเนี่ย ขอสุมาเด้อ วันพูกก็เอาปะกั๋นได้ใหม่ต๋อนเจ๊าตี 3 เถิง 5 โมงเนาะ มีกิจกรรมยกวัดมาบาตร ไหว้พระฮับศีลกั๋นเนาะ เอากุลุธรรมเด้อ พูกนะ เอากุลุธรรม กุลุธรรมก็คือศีลห้านะ ศรัทธา ลาไปก่อนเน้อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุผู้จุคนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง